హరే కృష్ణ మాతకి, హరే కృష్ణ అందరికి, హరే కృష్ణ. జస్ట్ 1 minute, నేను యూట్యూబ్ లైవ్ పెడుతున్నాను. హరే కృష్ణ. ఓం అజ్ఞానతిమిరంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిలితం తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితమేన భూతలే స్వయం రూపకదమహం దదాతి సుప్రాంతికం. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతి గోపేష్ గోపికాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియ. వంచకల్పతరుభ్యశ్చ కృపాసింధుభ్యో ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమో విష్ణుపదాయ కృష్ణపృష్ఠభూతలే శ్రీమతి జయపతాక స్వామినితి నామ. నమో ఆచార్యపాదాయ నితాయ కృపదాయ గోరఖదామదాయ నగరగ్రామదాయ. నమో విష్ణుపదాయ కృష్ణపృష్ఠభూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామిని. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశకార్యం. శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరవ. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. దయచేసి అందరు వైష్ణవులను ఆశీర్వదించండి. సో దట్ సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురువు గారైన జయప్రతాక్ మహారాజుల వారు మరి శ్రీ ప్రభుపదులు అన్న ఎంత మేరాన్ని పలికిస్తారు, నేను అంత మేరాన్ని పలికేదానికి ప్రయత్నిస్తాను. ఓకే, సో ఈసారి ఈ రోజు 3rd చాప్టరే కదా మరి. అవును ప్రభుజీ. ఇప్పటిదాకా మనం చూసాము అర్జునుడు యుద్ధం చేయనని చెప్పారు. ఏమి అంటే అతను కొన్ని రీజన్స్ చెప్పారు. సో ఇది పాపం అవుతుంది, అండ్ అది కాకుండా నేను ఆనందాన్ని ఎవరితో పంచుకోవాలి, ఈ రకంగా టోటల్ గా 5 టాపిక్స్ చెప్పుకున్నారనమాట. సో 5 టాపిక్స్ వల్ల అతను ఏంటి అని అంటే యుద్ధం చేయలేనని చెప్పారు. సో మనం కిందటిసారి చూస్తున్నాము కృష్ణుడు ఫస్ట్ ఎప్పుడైతే అర్జునుడు ఫస్ట్ శరణాగతి పొందారు కృష్ణుడికి, పొంది అప్పుడు చెప్పారనమాట, నేను ఇప్పుడు మీరు ఏ రకంగా చెప్తే నేను ఆ రకంగా చేస్తాను. ఎందుకంటే ఇక్కడి నుంచి నేను మీ శిష్యుణ్ణి, మీరు నా మిత్రుడు కారు, ఇప్పుడు మీరు నాకు గురువు, కాబట్టి మీరు ఏది సరైనది అంటే అదే నేను దాన్ని చేస్తాను. సో మనం ఎవరు పడితే వారిని మనం గురువులాగా భావించవచ్చా? ఇప్పుడు అర్జునుడు పక్కనే ఉన్నారు కృష్ణుడు కాబట్టి పక్కనే కృష్ణుడికి శరణాగతి పొందారని కాదు. కృష్ణుడు దేవాది దేవుడు అనే విషయం ముందు నుంచే తెలుసు అర్జునుడికి. కాకపోతే అతను ఎంత తెలిసినప్పటికీ కూడా కృష్ణుడికి వేదాంతము తెలుసు అన్నట్టుగానే తెలుసు, కానీ సంపూర్ణమంతా కూడా కృష్ణుడి సంపూర్ణ రూపము అన్నట్టుగా తెలియదు అనమాట. కాబట్టి కొన్నిసార్లు పరిహాసంగా ఆ రకంగా కూడా ఉండేవారు.
కాకపోతే ఇప్పుడు ఏంటి అని అంటే కృష్ణుడు దేవాది దేవుడు అని తెలిసి అతనైతే సరైన మార్గదర్శనం చేయగలరు అని అనుకోని అప్పుడు కృష్ణుడికి శరణాగతి పొందుతున్నారు. సో మొట్టమొదటిగా కృష్ణుడు చెప్పింది ఏంటి అని అంటే, అప్పటిదాకా కృష్ణుడు ఏం చెప్పలేదు, కానీ ఎప్పుడైతే ఇంక శరణాగతి పొందారో అప్పుడు ఫస్ట్ చెప్పారనమాట. అశోచానన్వ శోచస్థం ప్రజ్ఞావాదాంశ భాషసే గతాసూన అగతాసంశ నాను శోచంతి పండితాల. దేనికోసం అయితే నువ్వు దిగులు చెందకూడదు దానికోసం దిగులు చెందుతున్నావు. మాట్లాడేదానికి మాత్రం చాలా గొప్ప గొప్పగా నువ్వు మాట్లాడేవు, నువ్వు అద్భుతంగా మాట్లాడేవు, ఏదో పండితుడు అనుకున్నాను నేను. కాకపోతే దేనికోసం అయితే శోకించకూడదు దానికోసం శోకిస్తున్నావు. ఈ రోజు కాకపోయినా రేపైనా సరే కూడా శరీరం నాశనం కావాల్సిందే అని చెప్పనన్నారు. కానీ ఆత్మ మాత్రం ఎప్పటికీ నాశనం అవ్వదు అని ఆత్మ సాక్షాత్కార జ్ఞానాన్ని ఇచ్చారు కృష్ణుడు అర్జునుడు మాధ్యమంగా మనందరికీ కూడా. సో ఈరోజు 3వ అధ్యాయం కర్మయోగం. సో దానికి వెళ్లే ముందు మనం జపంతో స్టార్ట్ చేద్దాం క్లాస్. శ్రీకృష్ణ చైతన్య ప్రభో నిత్యానంద శ్రీ అద్వైత గదాధర్ శివాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే హరే.
Hare Krishna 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 Hare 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 Ram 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 Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare Hare. సో కృష్ణుడికి అర్జునుడు చెప్పింది ఒకటి, నా స్వజనులు, వారిని నేను సంహరించలేను అని చెప్పనన్నారు. దానికి కృష్ణుడు చెప్పారనమాట, నువ్వు అసలు ఈ శరీరమే కాదు, నువ్వు దేహానివి, కాబట్టి అది తెలుసుకో నువ్వు అని చెప్పనన్నారనమాట. దేహినోస్మిన్ యథాదేహే కౌమారం యవ్వనం జరా తథా దేహాంతర ప్రాస్మిన్ ధీరస్తత్రణ ముఖ్యతి. నెక్స్ట్
నాకు ఆనందం ఎలా దొరుకుతుంది? ఎవరైనా సరే కూడా వారి స్వజనుల్ని సంహరించుకున్నాక వారికి ఆనందం ఎక్కడి నుంచి వస్తుంది? ఎవరికైనా ఏదైనా దొరికితే వారు ఫస్ట్ వారి తల్లిదండ్రులతోని, వారి చుట్టాలతోని, వారితో చెప్పుకుంటారు నేను ఇది సంపాదించాను అని. కానీ నా స్వజనులే నా పక్కన లేకపోతే నేను ఎవరితో చెప్పుకునేది? నాకు ఆనందం దేనికి వస్తుంది అని అంటే, నువ్వు కర్మకాండని విడిచిపెట్టు. నువ్వు ఒకటి ఆలోచించు, నువ్వు ఒకవేళ గాని యుద్ధం అనేది ఒక క్షత్రియుడికి పిలవకుండానే వచ్చే ఆపర్చునిటీ, దాంట్లోని గాని ఒకవేళ వీరమరణం దొరికిందనంటే స్వర్గం పొందుతావు, లేదు అని అంటే నీకు రాజ్య సుఖాన్ని పొందుతావు అని అన్నారు. మరి పాపపు కార్యం అవుతుంది కదా ఇది అంటే, నువ్వు ఫస్ట్ బుద్ధి యోగం అనేది ఉపయోగించు. నేహ విక్రమనాథస్తి ప్రత్యవాయువున విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మతో భయాత్. సో భక్తి మార్గంలోననేది పాపం అనేదే ఉండదు అని అంటున్నారు అన్నమాట కృష్ణుడు. ఆంజనేయ స్వామి మొత్తం అంతా లంకనే దీన్ని అగ్గంటిచ్చేసి వచ్చారు. ఆయనకి ఏమైనా పాపం చుట్టుకున్నదా? చుట్టుకోలేదు. అందరు ఇప్పటికీ కూడా ఆయన దేవుళ్ళలాగానే కొలుస్తూ ఉంటారు. ఎందుకు అలాగా అని అంటే, ఆయన చేసింది శ్రీరామచంద్ర ప్రభు కోసం అని చేశారు. ఆయనకి ఎప్పుడైతే ఇబ్బంది కలిగించారో అప్పుడు ఏమాత్రం అనలేదన్నమాట ఆయన. కానీ ఎప్పుడైతే శ్రీరామచంద్ర ప్రభువుని అన్నారో అప్పుడు ఆయనకి కోపం వచ్చి అగ్గంటిచ్చేశారు. నెక్స్ట్ కృష్ణుడికి చెప్పింది అర్జునుడు, అతను ఏమాత్రం కూడా ఇది చేయలేకపోతున్నారు. అండ్ నెక్స్ట్ డిస్ట్రక్షన్ ఆఫ్ డైనాసిటీ. సో అంటే కులం నాశనం అయిపోతుంది, వర్ణ సంకరం అయిపోతుంది అని అంటే, అప్పుడు అర్జునుడికి కృష్ణుడు చెప్పారు, నువ్వు ఒక రోల్ మోడల్ అవ్వు. నువ్వు ఏదైనా సరే కూడా చేసేది అందరూ కూడా నిన్ను ఆచరించాలి. యద్యదాచరతే శ్రేష్ఠ తత్తదేవతరోజన సయత్ ప్రమాణం కురితే లోకస్తత్ అనువర్తతే. నిన్ను చూసి అందరూ కూడా ఫాలో అవ్వగలచాలి, ఆ రకంగా నువ్వు రావాలి అని. మరి ఇండిసిషన్, నాకేం చేయాలో తెలియటం లేదు అని అంటే, దానికి కూడా కృష్ణుడు చెప్తున్నారు, వ్యవసాయాత్మిక బుద్ధి ఏకే హోకురు నందన బహుశాఖాహి అనంతశ్చ బుద్ధయో అవ్యవసాయిన. అంటే ఎవరైతే భక్తి మార్గంలో ఉంటారో వారికి ఒకే ఒక ఇది ఉంటుందన్నమాట. ప్రాపర్ గా వారికి ఆలోచన క్లారిటీ ఉంటుంది, వారికి ఏం చేయాలి అని. కానీ అదే వారు భక్తిలో కాకుండా ఇది కావాలి, అది కావాలి, అది కావాలి, ఇది కావాలి అనుకున్న వారు బహుశాఖకి అనంతశ్చ, ఒక చెట్టుకి మల్టిపుల్ కొమ్మలు ఉన్నట్టుగా అది కూడా అనంతంగా ఉన్నట్టుగా, ఆ రకంగా వారికి కూడా ఏంటి అంటే ఒకదాని మీద అంటూ ఫోకస్ ఉండదు. వారు ఎన్నో ఎన్నో విషయవాంఛల మధ్యలోనే ఇరుక్కుపోయి ఉంటారు అని చెప్పారు అనమాట. సో నెక్స్ట్ ఇప్పుడు ఇది 3వ అధ్యాయం. సో ఇక్కడ ఏంటి అని అంటే, అర్జునుడు ఫైనల్లీ కన్ఫ్యూజ్ అయిపోయారు అనమాట. యుద్ధం చేయాలా లేకపోయిందా, యుద్ధాన్ని విడిచిపెట్టి అడవిలోకి వెళ్ళి అతను తపస్సు చేసుకోవాలా అని చెప్పని. సో నెక్స్ట్ 3వ శ్లోకం నుంచి ఏంటి అని అంటే, భగవంతుడు ఇక్కడ చెప్తున్నారు, రినౌన్సియేషన్ అంటే ఏంటంటే సర్వమంతా కూడా త్యాగం చేసుకొని సన్యాసం అనేది అది చాలా కష్టము. కాబట్టి నువ్వు దాని నుంచి అంటే సకామ కర్మ నుంచి నిష్కామ కర్మ యోగం పక్కకి రా అనేసి అని చెప్తున్నారు అన్నమాట. నిష్కామ కర్మ యోగం అని అంటేనే భక్తి. సో ఆ పక్కకి రా అర్జున అనేసి అని చెప్తున్నారు. సో నెక్స్ట్ 17 నుంచి 35వ శ్లోకంలోని ఇక్కడ చెప్తున్నారు, ఈవెన్ ఇఫ్ అర్జున ఇస్ క్వాలిఫైడ్ ఫర్ రినౌన్సియేషన్, ఒకవేళ అర్జునుడికి ఈ కర్మ సన్యాసం చేసేదానికి కూడా అర్హుడు అయినప్పటికీ కూడా నిష్కామ కర్మయోగం అనేదే చెయ్యాలి అర్జునుడు. ఎందుకు అనంటే అతను శ్రేష్ఠుడు, అందరూ అతన్ని చూసి ఫాలో కావాలి. కాబట్టి అతను నిష్కామ కర్మయోగం చేసి ఒక ప్రాపర్ ఎగ్జాంపుల్ గా అతను సెట్ చేయాలి అని అంటున్నారు. నెక్స్ట్ ఆఖరిగా చెప్తున్నారు, కామము అనేది అన్నిటికంటే పెద్ద శత్రువు. కాబట్టి నువ్వు భక్తియుక్త సేవతోని నీ బుద్ధి యోగముని ఉపయోగించి కామముని అదుపులోకి పెట్టుకోవాలి అని చెప్పనన్నారు అన్నమాట. సో కామం అనేది, క్రోధం అనేది, లోభం అనేది, అందులో అన్నిటికంటే మోస్ట్ ఇంపార్టెంట్ కామం అనేది ఏంటి అని అంటే మనకి శత్రువు. దాన్ని చాలా జాగ్రత్తగా నువ్వు పెట్టుకోవాలి అని అంటున్నారు. సో మొదటి సెక్షన్ కర్మ సన్యాసమా కర్మయోగమా, ఏది పాటించాలో అర్జునుడికి తెలియట్లేదు, అతను కన్ఫ్యూజన్ లో ఉన్నారనమాట. ఏకం వద, ఏదో ఒకటి చెప్పండి సునిశ్చితంగా, నాకు ఏది కరెక్ట్ అనేసి అని అంటున్నారు. ముందు ఒక పక్కన చెప్పారు, మనకి అంతా కూడా మనం ఈ శరీరం కాదు, మనం ఆత్మ అనేసి ఆత్మ సాక్షాత్కారంగా అని చెప్పారు. దాని తర్వాత నేహా విక్రమనాథోస్తి ప్రత్యవాయువున విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మతో భయాత్ అనేసి భక్తి మార్గం గురించి చెప్పారు. నేను ఏది చెయ్యాలి అనేసి అని అంటున్నారు. ఎందుకు ఈ డౌట్ వచ్చింది అని అంటే 49వ శ్లోకంలోని 2వ అధ్యాయంలో కృష్ణుడు చెప్పారు అర్జునుడికి,
నువ్వు బుద్ధి యోగాన్ని ఉపయోగించి చెయ్యరాని పనులన్నిటినీ కూడా నువ్వు దూరంగా ఉంచాలి అని. ఇప్పుడు అర్జునుడికి కన్ఫ్యూజన్ ఏంటి అని అంటే బుద్ధి యోగముకి బుద్ధికి మధ్యన తేడా తెలియలేదు. బుద్ధి అని అంటే మనం ఈ శరీరం కోసం అనేసి చేసేది, శరీరానికి ఉపయోగపడేలాంటి పనులు ఏదైనా చేసేదాన్ని బుద్ధి అంటారు. అదే ఆత్మకి ఉపయోగపడేలాంటి పనులు చేసేదాన్ని బుద్ధి యోగము అంటారు. సో బుద్ధి అంటే వాడు బాగా బుద్ధి ఉపయోగించి కరెక్ట్ టైం తప్పించుకున్నాడు అని అంటారు. అంటే అతను శరీరాన్ని ఇరుక్కోకుండా ఉండేదానికి, అతను ఏదో ఒక రకంగా తప్పించుకో తిరిగేదాని కోసమని వాడేదాన్ని బుద్ధి అంటారు. కానీ బుద్ధి యోగము అని అంటే ఆత్మ తప్పించుకొని తిరగాలి. దేని నుంచి తప్పించుకొని తిరగాలి? మళ్ళీ మళ్ళీ గ్రైండ్ నుంచి, జన్మ మృత్యు జరా వ్యాధి ఆ చక్రం నుంచి తప్పించుకొని తిరిగేదాని కోసమని ఏదేదైతే చెయ్యరాని ఉంటుందో అది చెయ్యకూడదు, ఏవేవైతే చేయవలసినది ఉంటుందో దాన్ని చెయ్యాలి. సో అది అందుకోసం బుద్ధి యోగము అనేసి అనిపించబడుతుంది అనమాట. సో అర్జునుడికి ఇది అర్థం కాలేదు. బుద్ధి యోగం అంటేనే బుద్ధి అని అనుకున్నారు. కాబట్టి అర్జునుడు ఏమనుకున్నారంటే బుద్ధి అనేది ఉపయోగించి చెయ్యరాని పనులు అని అంటే ఇక్కడ ఏంటంటే మామూలుగా మనిషికి ఎలా ఉంటుంది అని అంటే, ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మనం ఇప్పుడు అంతా పాము గురించి ఆలోచిస్తున్నాం, పాము గురించే చదువుకుంటున్నాం, పాము గురించే చూస్తున్నాం, అంతా టీవీలో అంతా కూడా చూసేది మాట్లాడేది అంతా పాము గురించే. సడన్ గా ఒక చీకటి రూమ్ లోకి వెళ్ళాము, అక్కడ కాళ్ళకు ఒక తాడు తగిలింది. తగలగానే మనకి ఫస్ట్ మైండ్ లో వచ్చేది ఏంటి? పామనే వస్తుంది. ఎందుకు? దాని గురించి ఆలోచిస్తున్నాం కాబట్టి. ఆ రకంగా అర్జునుడికి కూడా ఏంటి అని అంటే మైండ్ లో ఒకటి ఉన్నది, యుద్ధం మనం చేయకూడదు. అర్జునుడు కూడా అదే ఎక్స్పెక్ట్ చేస్తున్నారు. కృష్ణుడిని ఏదో ఒక రకంగా చేసి దేవాది దేవుడి చేత చెప్పించేద్దాము, వద్దులే అర్జున యుద్ధం వద్దులే వెళ్ళిపోలే అని అంటారని అనుకుంటున్నారు అనమాట. కాబట్టి ఎప్పుడైతే కృష్ణుడు చెప్పారో బుద్ధి యోగం ఉపయోగించి చేయరాని పనులు చేయకూడదు అని, వెంటనే అతను ఏమనుకున్నారంటే బుద్ధి ఉపయోగించి చేయరాని పని అంటే ఏంటి? యుద్ధం. కాబట్టి యుద్ధం చేయకూడదు, చలో ఎక్సలెంట్ అనేసని ఆయన ఇంకా డిసైడ్ అయిపోయారు, ఇంకా యుద్ధం చేయకూడదు. కానీ ఆఖరిలో కృష్ణుడు చెప్పారు, ఉత్తిష్ట ఓ కౌంతేయ, లేచి యుద్ధం చెయ్యని చెప్పారన్నారు. లేచి యుద్ధం చెయ్య, ఇంతసేపు మీరు యుద్ధం చేయొద్దు, బుద్ధి ఉపయోగించు, చేయరాని పనులు పక్కన పెట్టారన్నారు, ఇప్పుడు మళ్ళీ లేచి యుద్ధం చేయంటున్నారు. ఏంటి ఇంతకి నేనేం చేయాలి? యుద్ధం చేయాలా లేకపోయిందా నేను కర్మ సన్యాసం చేయాలా? నాకు ఏదో ఒకటి చెప్పండి అనేసని ఆ రకంగా మనకి ఇక్కడ ఈ అధ్యాయము మనకి ఏంటి అని అంటే ఒక కాంట్రడిక్షన్ తో అసలు ఏది చెయ్యాలి ఏది చేయకూడదు నాకు సరిగ్గా చెప్పండి అనేసని ఆ రకంగా చెప్తున్నారు అనమాట. ఇంకోటి ఏంటంటే అర్జునుడికి కర్మ సన్యాసం అంటే అది జ్ఞానాన్ని సంపాదించే మార్గం. అంటే అడవిలోకి వెళ్ళిపోయి మొత్తం అంతా కర్మని వదిలేసి వారు అక్కడ తపస్సులు చేసుకుంటూ ఉంటారనమాట, మెడిటేషన్ చేస్తూ ఉంటారు. సో వారు అక్కడ చేసేది పని ఏమి ఉండదు అనమాట, కేవలం ఒక దగ్గర కూర్చొని తపస్సు చేస్తూ ఉంటారు. మెల్లిమెల్లిగా ఆహార నిద్రము అవంతా కూడా వారి కంట్రోల్లో పెట్టుకొని చేస్తూ ఉంటారు. అది జ్ఞానాన్ని ఆర్జించే మార్గం. కానీ మనకి ఇది భౌతిక ప్రపంచంలో ఉంటూ మనం ఆ రకంగా చేయగలమా? ప్రాక్టికల్ గా ఆలోచించండి. చాలా మంది తల్లిదండ్రులు ఇదే భయపడుతూ ఉంటారు. వారి పిల్లలు కానీ ఇస్కాన్ వెళ్తున్నారు అని అంటే ఒకటే ఆలోచిస్తారు, అంటే వాళ్ళు ముందుకు ఆలోచించేసి వాళ్ళ కొడుకు ఒక్కసారి ఇస్కాన్కి వెళ్ళాడు, లేక కూతురు ఒక్కసారి ఇస్కాన్కి వెళ్ళారు అని అంటే నెక్స్ట్ వాళ్ళు సన్యాసం తీసుకునేస్తారు. సన్యాసం తీసుకున్నారంటే పెళ్లి చేసుకోరు, అమ్మా నాన్నను వదిలేస్తారు, అక్క చెల్లెల్ని అన్న తమ్ముల్ని భార్య పిల్లల్ని అందరినీ వదిలేస్తారు. వదిలేసి వాళ్ళు ఇది మందిరంలో కూర్చొని జపం చేసుకుంటూ ఉంటారు, కాషాయ వస్త్రాలు వేసుకునేస్తారు. ఇంకా వారికి సాంసారిక దీనికి అసలు ఏమాత్రం సంబంధం ఉండదు. ఇదంతా ఆలోచించుకొని తల్లిదండ్రులు సర్వసాధారణంగా పిల్లలకి ఏమంటారంటే అప్పుడు ఇంత చిన్న వయసులోనే ఏంట్రా ఇదంతా కూడా, 60 ఏళ్ళు ఆ రకంగా వచ్చినాక అప్పుడు వెళ్ళు నువ్వు అని అంటారు. కాబట్టి పంపించారనమాట. కానీ ఇక్కడ అర్జునుడికి కృష్ణుడు చెప్పేది అలాంటిదేమీ చెప్పటం లేదు. అసలు నువ్వు మొత్తానికి ఇస్కాన్కి వచ్చి జాయిన్ అయిపో, లేకపోతే నా దగ్గరే భక్తుడుగానే ఉండిపో, నువ్వు ఇంకేమీ చేయొద్దు అని ఎక్కడా చెప్పట్లేదు. ఇక్కడ చెప్తున్నది ఏంటి అని అంటే నువ్వు కర్మని చేస్తూ దాన్ని కర్మ ఫలితాన్ని నాకు విడిచిపెట్టేయి అని అంటున్నారు. కర్మని చెయ్యి, కర్మ ఫలితాన్ని మాత్రం విడిచిపెట్టు. ఫర్ ఎగ్జాంపుల్ స్టూడెంట్స్ ఎగ్జామ్స్ రాస్తున్నారు. యాక్చువల్ గా భగవద్గీత చదివితే ఒక స్టూడెంట్ బెటర్ స్టూడెంట్ అవుతాడు, ఒక ఉద్యోగి బెటర్ ఉద్యోగి అవుతాడు, ఒక తండ్రి బెటర్ తండ్రి అవుతారు, ఒక కొడుకు బెటర్ కొడుకు అవుతారు. సో ప్రతి ఒక్క విషయంలోని కూడా వారు మెరుగైన వారు అవుతారు. ఎందుకు అని అంటే దీంట్లోని మనకి కావాల్సిన ప్రతి ఒక్కటి ఉన్నది భగవద్గీతలో. సో ఇక్కడ అర్జునుడితో చెప్పేది నువ్వు ఒక యోద్ధవి, ఒక మంచి యోద్ధ బాబు అని అంటున్నారు. అంతేగాని యుద్ధం అంతా విడిచిపెట్టి నేను అక్కడ
రెనౌన్సియేషన్ అంటే నేను కర్మ సన్యాసం తీసుకుంటాను అని అంటే కుదరదు అనేసి చెప్తున్నారు అనమాట. సో ఇక్కడ అర్జునుడు చెప్తున్నారు అనమాట, ఏంటి అంటే జనార్దన అని పిలుస్తున్నారు కృష్ణుడిని. ఓ కేశవ, ఓ జనార్దన. జనార్దన అంటే జనాలందరినీ కూడా పరిరక్షించే ఓ భగవంతుడా, మీరు నన్ను యుద్ధం చేయమని చెప్తున్నారా? యుద్ధం అనేది అందరికీ కూడా నాశనాన్ని తీసుకొని వస్తుంది, కానీ మిమ్మల్ని జనార్దన అంటారు అంటే జనాలందరికీ కూడా మంచి చేసేవారుగా మిమ్మల్ని భావిస్తారు. మరి అలాంటి ఓ జనార్దన, మీరు నన్ను ఇక్కడ యుద్ధం చేయమని చెప్తున్నారే, నా స్వజనుల్ని సంహరించమంటున్నారే, అది జనం యొక్క మంచి ఎలా అవుతుంది? ఇంకోటి అక్కడ కృష్ణుణ్ణి కేశవ అని కూడా పిలుస్తున్నారు. అంటే కేశవ అని ఎందుకు పిలిచారు అని అంటే, మీరు కేసి అనే రాక్షసుని సంహరించిన దాని వల్ల మీ పేరు కేశవ అని వచ్చింది, కానీ నన్ను మాత్రం మీరు నా స్వజనుల్ని సంహరించమంటున్నారు, ఇది ఎక్కడి న్యాయం గోవిందా అనేసని కృష్ణుని ఈ రకంగా పిలుస్తున్నారు అనమాట. కాబట్టి మరి ఇక్కడ అడుగుతున్నారనమాట, why do you want me to engage in this ghastly warfare if you think that intelligence is better than fruitive work? ఒకవేళ మీకు అనిపిస్తోంది అని అంటే బుద్ధి అనేది మనకి ఇది సకామ కర్మ కంటే కూడా బుద్ధి అనేది ఇంపార్టెంట్ అన్నట్టుగా అనిపించినప్పుడు మరి ఎందుకు ఇంత దారుణమైన యుద్ధంలోని నన్నెందుకు పాల్గొమంటున్నారు మీరు అని అంటే, అప్పుడు ఇక్కడ చెప్తున్నారు అనమాట, మై ఇంటెలిజెన్స్ ఇస్ బివిల్డర్డ్ బై యువర్ ఈక్వల్ ఇన్స్ట్రక్షన్స్. మీ మాటలు నా అర్థం కావటం లేదు, రెండు పక్షాల మీరు మాట్లాడుతున్నారు, కాబట్టి నాకు ఖచ్చితంగా చెప్పండి ఏది నాకు ఉత్తమమైనది అనేసి. ఇప్పుడు భగవంతుడు నిష్కామ కర్మయోగం గురించి చెప్తున్నారు అనమాట. ఇప్పుడు భగవంతుడు చెప్తున్నారు, ఓ సిన్లెస్ అర్జున, ఐ హావ్ ఆల్రెడీ ఎక్స్ప్లెయిన్డ్ దట్ దేర్ ఆర్ 2 classes ఆఫ్ మెన్. సో లోకస్మిన్ ద్వివిధ నిష్ఠ, 2 రకాల నిష్ఠ అనేది ఉంటుంది. ఒకటేంటి అని అంటే, కొంతమంది దీని ద్వారా సాంఖ్యయోగం ద్వారా అర్థం చేసుకుంటారు, సాంఖ్యయోగము, మరియు వారేంటి అని అంటే ఇది సన్యాసం ద్వారా అర్థం చేసుకుంటారు. కానీ ఇతరులు కర్మయోగేన యోగినాం. సో కర్మయోగము ద్వారా అంటే భక్తి యోగము ద్వారా కర్మని చేస్తారు, భగవంతుడు దాని ఫలితాన్ని విడిచిపెడతారు. సో ఈ రకంగా కూడా కొంతమంది తెలుసుకుంటారు అనేసి అని అంటున్నారు అనమాట. ఇంకా ఇక్కడ చెప్తున్నారు అనమాట, నాట్ బై మేర్లీ అబ్స్టైనింగ్ ఫ్రమ్ వర్క్ కెన్ వన్ అచీవ్ ఫ్రీడమ్ ఫ్రమ్ రియాక్షన్. ఇక్కడ భగవంతుడు కర్మ సిద్ధాంతం గురించి చెప్తున్నారు అనమాట. మనకి కర్మ సిద్ధాంతం అనేది కూడా యాక్చువల్ గా ఇతను న్యూటన్ ఆయన 3rd law of motion లోని దీని నుంచే కాపీ కొట్టారు. సో ఎవ్రీ యాక్షన్ హ్యాస్ ఈక్వల్ అండ్ ఆపోజిట్ రియాక్షన్. సో ప్రతి కర్మకి కూడా దాని యొక్క ఫలితం అంటే కర్మ బంధన అనేది ఉంటుంది అనే దాన్నే కాపీ చేసి ఇతను న్యూటన్ కూడా చెప్పారనమాట. ఇక్కడ ఏంటి అని అంటే, న్యూటన్ చెప్పింది ప్రతి యాక్షన్ కి రియాక్షన్ ఉంటుందని, కానీ ఇక్కడ భగవద్గీతలో యాక్చువల్ గా వేరేగా చెప్తున్నారు అనమాట. కర్మ చేసినా లేక వికర్మ చేసినా కూడా దానికి రియాక్షన్ ఉంటుంది. మనం ఒకరికి మంచి చేసామని అంటే మనకి తిరిగి మంచి జరుగుతుంది, అందరూ వినే ఉంటారు కర్మ సిద్ధాంతం అని. కర్మ బైట్స్ బ్యాక్ అని అంటారు, లేకపోయిందా అంతా నా కర్మ అని అనుకుంటారు చాలా మంది. సో అదంతా ఏంటి అని అంటే భగవద్గీత నుంచే వచ్చింది అనమాట. ఇవాళ రేపు ట్రెండింగ్ వర్డ్ కూడా ఇది, కర్మ బైట్స్ బ్యాక్ అని. సో ఆ కర్మ అనేది ఎక్కడి నుంచి వచ్చిందనంటే భగవద్గీత నుంచి వచ్చింది. సో కర్మ చేసుకున్నారు అని అంటే ఆ కర్మకి దానికి కూడా ఫలితం అనుభవించాలి. అదే వికర్మ చేశారు అని అంటే చెయ్యకూడని పద్ధతిలో చేశారు, ఏదైనా సరే ఇప్పుడు చేయకూడదు కానీ వాళ్ళు చేశారు అని అంటే దానికి కూడా ఫలితాన్ని అనుభవించాలి వారు. కానీ ఇక్కడ భగవంతుడు చెప్తున్నారు అకర్మ, అకర్మకి మాత్రం వారు ఏ రకమైన ఫలితాన్ని అనుభవించాల్సిన అవసరం లేదు. సో అది యాక్షన్ ఉన్నది, కానీ ఆ యాక్షన్ కి రియాక్షన్ అనేది ఉండదు అనమాట. మరి ఆ యాక్షన్ అంటే ఎలాగా అంటే అది యాక్చువల్ గా యాక్షన్ కాదు, రియాక్షన్ కాదు, అది ఇన్యాక్షన్. అది అంటే ఇన్యాక్షన్ అంటే ఏమి చేయకుండా పోవడం కాదు. ఇప్పుడు కొంతమంది అనుకోవచ్చు, ఇప్పుడు కర్మ సిద్ధాంతం ఇదంటే కర్మ సన్యాసం అంటే ఏంటి అని అంటే, ఓకే నేను ఏదైనా చేస్తే కదా అది కర్మ గాని వికర్మ గాని అవుతుంది. సో కర్మ గాని వికర్మ గాని అయినప్పుడు నాకు దాని ఫలితాన్ని అనుభవించాలి. బెటర్ నేను అసలు ఏ పని చేయను, ఏ పని చేయకుండా అడవిలో కూర్చొని భగవంతునే తలుచుకుంటూ ఉంటాను. ఏ పని చేయను కాబట్టి నాకు దేనిది కూడా నాకు రియాక్షనే జరగదు, ఎందుకంటే నేను యాక్షనే చేయను కాబట్టి నాకు రియాక్షన్ ఉండదు కదా అని వారు అనుకుంటారు. కానీ ఇక్కడ భగవంతుడు చెప్తున్నారు, కేవలం నాట్ బై మేర్లీ అబ్స్టైనింగ్ ఫ్రమ్ వర్క్ కెన్ వన్ అచీవ్ ఫ్రీడమ్ ఫ్రమ్ రియాక్షన్. ఒకవేళ మీరు కానీ అడవిలోకి వెళ్ళి నేను తపస్సు చేసుకుంటాను అని అంటే కర్మ నుంచి నేను విముక్తి పొందుతాను అని అనుకుంటున్నారు అని అంటే అది జరగని పని. నార్ బై రినౌన్సియేషన్ కెన్ అలోన్
వన్ అటైన్ పర్ఫెక్షన్. సో కేవలం కర్మలన్నింటినీ వదిలినంత మాత్రాన వారికి సిద్ధులన్నీ లభిస్తాయి అని అనుకుంటున్నారంటే కూడా అది కూడా త్వరపడుతున్నట్టుగానే అలాగంతా లభించవు అని అంటున్నారు. ఎందుకు లభించవు అని అంటే ఇక్కడ 5వ శ్లోకంలో చెప్తున్నారు, everyone is forced to act helplessly according to qualities he has acquired from the modes of material nature. సో ఇప్పుడుగా కొంతమంది ఏంటి అని అంటే రామేశ్వరం పోయినా శనేశ్వరం పోదన్నట్టుగా కొంతమంది ఏంటి అని అంటే కాషాయ వస్త్రాలు అలాంటివన్నీ వేసుకున్నా సరే కూడా వారి హార్డ్వేర్ అయితే మారింది, కానీ లోపల సాఫ్ట్వేర్ అదే ఉంది కదా, బ్రెయిన్ అలాగే పనిచేస్తుంది, వారి ఆలోచనలంతా కూడా అదే రకంగా ఉన్నాయి. వారికి జీవిత కాలంలోనంతా కూడా ఏదైతే వారు అలవాటు చేసుకున్నారో దాని ప్రకారంగానే అక్కడికి వెళ్ళినా సరే కూడా వాళ్ళు బుద్ధిని మార్చుకోలేరు కదా. కాబట్టి వారు ఏంటి అని అంటే ఈ 3 గుణాల ప్రకారంగానే మనం ఏ రకంగా 3 గుణాలు మనం నడిపిస్తూ ఉంటుందో ఆ రకంగానే ఆడుతూ ఉంటాం. ఇప్పుడు కొంతమందిని మీరు చూసుంటారు, వారు ఆఫీస్ లోనే ఏంటి అని అంటే బాగా అరుస్తూ తిట్టుకుంటూ అలా ఉంటారు. వాళ్ళ ఇంటికి వచ్చిన తర్వాత వాళ్ళు అదే మోడ్ ని కంటిన్యూ అవుతూ ఉంటారు. అక్కడ కూడా ఏదైనా ఫోన్లు వచ్చిందనంటే అదే రకమైన లాంగ్వేజ్, అదే తిట్లు అరుపులు అలాగే ఉంటాయి అన్నమాట. సో ఎందువల్ల అంటే వాళ్ళు ఆ దీంట్లోనే ఆ క్వాలిటీస్ లోనే వాళ్ళు ఉన్నారు. ఇంటికి వచ్చినా లేక అడవికి వెళ్ళినా ఎక్కడికి వెళ్ళినా సరే కూడా నేచర్ అయితే మార్చుకోలేరు. కాబట్టి ఫైనల్ గా అలాంటి వాళ్ళకి ఇది ఉపయోగపడేది కాదు అని అంటున్నారు. అండ్ దేర్ఫోర్ నో వన్ కెన్ రిఫ్రెయిన్ ఫ్రమ్ డూయింగ్ సంథింగ్ నాట్ ఈవెన్ ఫర్ ఎ మొమెంట్. ఏ ఒక్క క్షణం కోసం కూడా మనం మన కర్మని మనం చేసుకోకుండా ఉండలేము అని అంటున్నారు. సో వన్ హూ రెస్ట్రెయిన్స్ కర్మేంద్రియాన్ని సంయమ్య యస్తే మనసా స్మరాన్ ఇంద్రియార్థాన్ విమూఢాత్మ మిథ్యాచార సూచ్యతే. సో ఎవరైతే వన్ హూ రెస్ట్రెయిన్స్ హిస్ సెన్సెస్ ఆఫ్ యాక్షన్ బట్ హూస్ మైండ్ డ్వెల్స్ ఆన్ ది సెన్స్ ఆబ్జెక్ట్స్, వారి చేతుల్ని వాటన్నిటిని కూడా ఇంద్రియాల్ని లేదు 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 నేను ఇప్పుడు చేయకూడదు ఇవంతా, ఎందుకంటే కర్మ సన్యాసిని, నేను ఇవేవి పనులు చేయకూడదు అని అంటారు. వారు మాత్రం గురికని చూపించేదానికి కాషాయ వస్త్రం వేసుకొని తపస్సులు చేస్తున్నట్టుకుంటారు. కానీ వారి మనసు మాత్రం ఎక్కడైనా వారు తపస్సు చేస్తూ ఉంటారు, ఎక్కడైనా గజ్జల శబ్దం వినిపించిందంటే ఎక్కడ ఎక్కడ ఆడవారు ఎక్కడెక్కడ ఉండాలి అనుకొని ఆ రకంగా మనసు మాత్రం అక్కడే ఉంటుంది వారికి. కాబట్టి ఆ రకంగా ఉండే వారిని మిథ్యాచార అంటారు. అంటే కేవలం ప్రిటెండర్, వారు కేవలం బూటకం అన్నమాట. పైన పైన మాత్రమే వారు ఏదో సాధువులు లాగా ఉన్నట్టుగా చేస్తారు, కానీ లోపల నుంచి మాత్రం వారు భక్తులు కానే కాదు. కానీ మరి అలాంటప్పుడు ఏంటి, అందరూ అలాంటి వాళ్ళేనా అంటే కాదు. భగవంతుడు ఇంకో ఇది కూడా చెప్తున్నారన్నమాట. ఆన్ అదర్ హ్యాండ్ ఇఫ్ ఎ సిన్సియర్ పర్సన్ tries to control the active senses by the mind and begins karma yoga. సో ఇక్కడ ఏం చెప్తున్నారంటే ఈ రకంగా కాకుండా ఏ కర్మని నేను చేయను అని అనుకొని భగవంతుడి మీద నమ్మకమే లేకుండా వారు వెళ్ళిపోయి తపస్సు చేసుకుంటాను, ఆ రకంగా నేను కంట్రోల్ చేసుకుంటాను అని అనుకుంటే కాని పనేది. కానీ కర్మ యోగము చేస్తూ అంటే భగవంతుడికి శరణాగతి పొందుతూ వారు వితౌట్ అటాచ్మెంట్ ఏ కర్మ మీద కూడా దాని ఫలితానికి వారు ఆశపడకుండా వారు ఏ కర్మం చేసినా భగవంతుడు దాని ఫలితం వదిలిపెట్టారు. ఇప్పుడు ఎవరైనా తిట్టారు, ఎవరైనా అరిచారు, ఎవరైనా నిందలు మోపారు, నేను తప్పే చేయలేదు నా మీద ఎందుకు నిందలు మోపుతున్నారు అని వారి మీద అరిచి వారితో గొడవ పడేదానికంటే కూడా సరే నా త్రిగుణాలకి ప్రస్తుతానికి నాకు ఈ టైం నడుస్తోంది, సో కాబట్టి నేను అనుభవిస్తాను అన్నట్టుగా అనుకుంటూ వారు గాని ముందుకెళ్తున్నారు భక్తి మార్గంలోని అని అంటే భగవంతుడు చెప్తున్నారు అటువంటి వారు స్టిల్ అప్పటికి ఇంద్రియాలని కోపాన్ని వాటన్నిటిని కూడా నిగ్రహించుకోవాలి. కోపాన్ని, వారి ఇంద్రియాలని, కామము, క్రోధము, లోభము, మోహము, మదము, మాత్సర్యం వాటన్నిటిని స్టిల్ వారి అదుపులో పెట్టుకోవాలి. అంతేగాని వారికి ఒకసారి బాధ వచ్చిందనేసరి వారు ఆ ఇంద్రియాలని ఇష్టం వచ్చినట్టు వదిలేయడం కాదు, దాన్ని కర్మ ఫలితాన్ని భగవంతుడికి విడిచిపెట్టేసి స్టిల్ వారి ఇంద్రియాలను వారు నిగ్రహణ చేసుకుంటున్నారు భక్తిలో ఉంటూ అని అంటే నా దృష్టిలో అటువంటి వారు చాలా గొప్పవారు అని అంటున్నారు అన్నమాట. ఫర్ ఎగ్జాంపుల్ విశ్వామిత్రుడు, అతను ఎందుకోసం తపస్సు చేశారు అంటే అతనికి ఏంటి అని అంటే యాక్చువల్ గా భక్తితోనే అతను తపస్సు చేసింది కాదు. ఆయనకి ఏంటి అని అంటే ఆయన ఒక బ్రహ్మర్షి పదవి ఆయన పొందాలి అనే ఒక లాలసతోని మాత్రమే ఆయన తపస్సు చేశారు. తపస్సు చేసినప్పుడు అందరికీ తెలుసు ఒక అప్సరస వచ్చేసరికి అతను ఆ అప్సరస దీంట్లో పడిపోయారు. ఆయన తర్వాత పెళ్లి కూడా చేసేసుకున్నారు. కానీ ఎందుకు అని అంటే అతనికి యాక్చువల్ గా ఆయన కర్మ సన్యాసం చేశారు. ఆ
ఆయన భక్తితోని కాదు చేస్తున్నది, ఆయన కేవలం కర్మ సన్యాసం ద్వారా ఆయన సిద్ధులు లభించాలని అనుకున్నారు. కానీ ఆన్ అదర్ హ్యాండ్ మీరు చూసుంటారు, తెలుసుంటుంది మీకు కూడా, మనకి హరిదాస్ ఠాకూర్ అతనేంటి అని అంటే అతను కూడా వచ్చి జపం చేసుకుంటూ ఉన్నారన్నమాట. కానీ ఆయన జపం ఎందుకు చేసేవారు? భక్తితోని చేసేవారు, ప్రేమతో చేసేవారు. ఆయన జపం చేస్తూ ఉంటే ఫైనల్ గా ఏమైందనంటే అక్కడ రాజు రామచంద్ర ఖాన్ అని ఆయన ఏం చేశారంటే పంపించారనమాట, ఒక వేషని పంపించి, ఈ హరిదాస్ ఠాకూర్ యాక్చువల్గా మహమ్మదీయ కుటుంబం నుంచి వచ్చిన ఆయన ఇది కాకుండా ఆయన ఖురాన్ అలాంటివి చదవకుండా ఆయన భగవద్గీత చదువుతున్నారేంటి, జపం చేస్తున్నారేంటి, ఆయన్ని ఎలాగైనా సరే కూడా అందరి ముందు అవమానించాలి. సో అవమానించాలి అని అంటే ఏం చేయాలి, ఆయనకి నువ్వు వశపరుచుకో అని అంటారు, ఒక వేషం పంపిస్తారు. కానీ ఏమవుతుందని అంటే ఆమె అతన్ని వశపరుచుకోలేరు, కానీ అతను ఏంటి అని అంటే ఆమెను కూడా ఒక డివోటీ లాగా మార్చేస్తారు, భక్తురాల్లాగా మార్చేస్తారు. ఆఖరికి ఆవిడ సాష్టాంగ ప్రణామం చేసి హరిదాస్ ఠాకూర్ కి చెప్తారు, నేను ఎంతో పాపం చేశాను, నన్ను క్షమించండి, నేను మిమ్మల్నే మార్చేద్దామని అనుకున్నాను, మీరు నా మనసుని మార్చి నన్ను కూడా భక్తురాలుగా చేశారు. కాబట్టి ఇక్కడ భగవంతుడు చెప్తున్నది ఏంటి అని అంటే కర్మని మనం ఇది మార్చుకోవాల్సిన అవసరం లేదు, కర్మని విడిచిపెట్టాల్సిన అవసరం లేదు. కానీ మనం మన కర్మని చేస్తూ భగవంతుడు దాని ఫలితాన్ని అర్పించేసుకున్నామంటే కర్మ యోగం అవుతుంది, భక్తి మార్గంలో ఉన్నట్టు అవుతుంది. ఈ రకంగా మనం ఏ కర్మని చేసినా సరే కూడా ఈ కర్మకి మనకి ఫలితం అనేది లభించదు అని అంటున్నారు అన్నమాట. సో ఇక్కడ భగవంతుడు చెప్తున్నారు, పర్ఫార్మ్ యువర్ ప్రిస్క్రైబ్ డ్యూటీ, ఫర్ డూయింగ్ సో ఇస్ బెటర్ దెన్ నాట్ వర్కింగ్. నువ్వు చేయవలసిన విధియుక్త ధర్మం ఏదైతే ఉన్నదో అది నువ్వు చెయ్యి. చెయ్యకుండా అస్సలే పని చేయకుండా ఉండేదానికి ఇది ఎలా ఉన్నదని అంటే, ఈ ఎగ్జామ్ రాశాను అని అంటే నేను పాస్ అయితే మంచిదే, కానీ ఫెయిల్ అయ్యానంటే మాత్రం అవమానం అయిపోతుంది, కాబట్టి నేను ఎగ్జామే రాయను. ఎగ్జామ్ రాయకపోతే నేను పాస్ ఫెయిల్ అవేమి కూడా అవ్వను కదా అని అనుకుంటారు. కానీ అది తప్పు కదా. కృష్ణుడు చెప్పేది ఏంటి అని అంటే నువ్వు ఎగ్జామే రాయనంటే ఖచ్చితంగా ఫెయిల్ అయిపోతావు. ఎగ్జామ్ రాయి నువ్వు, కానీ దాని ఫలితం నువ్వు మాత్రం భగవంతుడు విడిచిపెట్టి దానికోసం పడాల్సిన శ్రమ అంతా నువ్వు పడవు అని అంటున్నారు. కాబట్టి ఆ రకంగా అనమాట, వన్ కెనాట్ ఈవెన్ మెయింటైన్ వన్స్ ఫిజికల్ బాడీ వితౌట్ వర్క్. సో మన శరీరాన్ని సైతం మనం మెయింటైన్ చేసుకోవాలి అని అంటే మన కర్మలను మనం చేసుకోవాల్సిందే అని అంటున్నారు అనమాట. కానీ ఎటువంటి కర్మలు చేయాలి అని అంటే దానికి కూడా మనకు ఒక సూచన ఇచ్చేస్తున్నారు, ఒక ఇన్స్ట్రక్షన్ లిస్ట్ ఇచ్చేస్తున్నారు. సో వర్క్ డన్ యాజ్ అ సాక్రిఫైస్ ఫర్ విష్ణు హ్యాస్ టు బి పర్ఫార్మ్డ్. విష్ణువుకి మనం ఏదైనా సరే కూడా మనం చేసేది యజ్ఞం అనేది ఉండాలి. యజ్ఞం అని అంటే ఏంటి? విష్ణువు కోసాన్ని మనం చేసే పనులు ప్రతి ఒక్కటి కూడా యజ్ఞమే అవుతుంది అనమాట. సో అదర్వైజ్ వర్క్ కాజెస్ బాండేజ్ ఇన్ దిస్ మెటీరియల్ వరల్డ్. ఈ భౌతిక ప్రపంచంలోని మీరు ఏ పనిని చేసినా సరే కూడా అది కర్మ బంధనాత్కే దారి తీస్తుంది. ఫర్ ఎగ్జాంపుల్ మనం భోజనం ఆహారం స్వీకరిస్తున్నామంటే కూడా అది కూడా కర్మ బంధనాతే. అందరూ చెప్పుకోవచ్చు, నేను మరి వెజిటేరియన్ ఫుడ్ తింటున్నాను, నేనే నాన్ వెజిటేరియన్ తినట్లేదు, మరి నాకు కర్మబంధన నాకు కూడా చిక్కుకుంటానా అంటే ఎస్, చిక్కుకుంటారు. ఎందుకు? ప్లాంట్స్ ను కూడా మనం కోసి మనం వాటిని తినాల్సి ఉంటుంది కదా. మన ఓన్ గా మనకి గ్రీన్ పిగ్మెంట్ వచ్చి క్లోరోఫిల్ వచ్చి మనమంతటి మనమే మన ఆహారం మనం తయారు చేసుకోలేము. మనం మొక్కల మీద ఆహారం కోసం అని ఆశ్రయపడాల్సిందే. కాబట్టి ఈ రకంగా మనం మొక్కల్ని కూడా మనం హింసిస్తున్నట్టే మరి. సో అది కూడా పాపమే. కాబట్టి భగవంతుడు ఏం చెప్తున్నారని అంటే నువ్వు విష్ణువుకి ఏది చేసినా సరే కూడా విష్ణువుకి నువ్వు అది నైవేద్యం అంటే విష్ణువు కోసం యజ్ఞం చేసినట్టుగా ఏది చేసినా సరే కూడా. యజ్ఞం అంటే ఏంటి? విష్ణువు సంతృప్తి కొరకు, కృష్ణుడి సంతృప్తి కొరకు ఏ పని చేసినా అది యజ్ఞమే అవుతుంది. అగ్నిహోత్రంలోని మనం హవిస్ వేసి అది చేసేది మాత్రమే కాదు యజ్ఞం అంటే. యజ్ఞం అంటే కృష్ణుడి కొరకు, కృష్ణుడిని సంతృప్తి పరిచే దాని కొరకు ఏ పనిని చేసినా సరే కూడా అది యజ్ఞమే అవుతుంది. సో ఆ యజ్ఞం చేసావు అని అంటే నీకు భవ బంధనాల నుంచి నువ్వు విముక్తుడు అవుతావు అని అంటున్నారు అనమాట, భౌతిక ప్రపంచం నుంచి. కాబట్టి ఖచ్చితంగా యజ్ఞం అనేది చేయాలి అని అంటున్నారు. ఓ సన్ ఆఫ్ కుంతి, పర్ఫార్మ్ యువర్ ప్రిస్క్రైబ్ డ్యూటీస్ ఫర్ హిస్ సాటిస్ఫాక్షన్. ఇంకొకటి కూడా ఉన్నది, కర్మని చెయ్యాలి అని అంటే నువ్వు నీ కర్మని చేసుకో, కానీ అట్ ది సేమ్ టైం నువ్వు నీ చేసే ప్రతి ఒక్క కర్మని కూడా భగవంతుని సంతృప్తి కొరకు నువ్వు చెయ్యి అని అంటున్నారు. ఫర్ ఎగ్జాంపుల్ ఇప్పుడు ఎవరైనా ఆఫీస్కి వెళ్తున్నారు అని అంటే మీరు ఆఫీస్ మానేసి మరి మీరు ISKCON లో జాయిన్ అయిపోవాల్సిన అవసరం లేదు. మీరు మీ ఆఫీస్ పనులు చేస్తూ ఉండండి. ఆఫీస్ పనుల్లోని ప్రతి దాంట్లోని కూడా కృష్ణుడి కోసం అనేసి మీరు చేస్తున్నారు అన్నట్టుగా భావించండి. సో ఆ రకంగా మీరు చేస్తే ప్రతి ఒక్కటి కూడా
మీకు అది కర్మ వచ్చినా సరే కూడా అది అకర్మ కిందకు అవుతుంది అనమాట. భగవంతుని సంతృప్తి కొరకు కాబట్టి అది యజ్ఞం అయిపోతుంది. అది యజ్ఞం అయినప్పుడు మీకు ఇబ్బంది కాదు. కానీ వచ్చే జీతాన్ని అది కేవలం మీరే దాని అధిపతి, మీరే దాన్ని సంపాదించుకుంటున్నారు అన్నట్టుగా కాకుండా ఉద్యోగస్తులైతే ఉద్యోగం చేయండి, వచ్చిన డబ్బుల్లోంచి జీతంలోంచి కొంత పాటు భగవంతుడికి దానం చేయండి. అదే మీరు స్టూడెంట్ అయితే బాగా చదవండి, శ్రమపడండి, చదవండి, కానీ దానికి ఫలితం కోసం అనేసి ఆశించద్దు. మీకు ఐఐటి వస్తుందా రాదా అనేసి ఆలోచించద్దు, దానికోసం పడాల్సిన శ్రమ పడండి. కానీ ఒకవేళ ఐఐటి వచ్చిందని అంటే నేను పెద్ద ఆఫీసర్ని అవుతాను, నేను ఎంజాయ్ చేసుకుంటాను అన్నట్టుగా కాకుండా అక్కడనే అందరితో చెప్పుకుంటాను, భగవంతుడికి నేను కృష్ణుడి గురించి నేను చెప్తాను అక్కడ. సో ఐఐటి చదువుకొని మంచి పేరు వచ్చిన తర్వాత అందరికీ నేను కాస్త చెప్పుకుంటాను, దాని తర్వాత ఏదైనా ఉద్యోగం వచ్చింది భగవంతుడికి దానం చేస్తాను. నేను ఒక శ్రేష్ఠుడిలాగా అక్కడ ఒక దీనిలాగా ఉంటాను, నేను ఒక బెంచ్ మార్క్ లాగా అందరి ముందు నేను జపం చేస్తాను, అందరికీ చెప్తాను జపం చేయమని చెప్పని. సో ఈ రకంగా భగవంతుని సంతృప్తి కొరకు ఏది చేసినా సరే కూడా దాన్ని యజ్ఞము అని అంటారు అని అంటున్నారు. కానీ యజ్ఞం చేయడం కంపల్సరీగా చేయాలి, విష్ణువుని సంతృప్తి పరిచే దానికోసం యజ్ఞం అయితే కంపల్సరీగా చేయాలి అని అంటున్నారు ఇక్కడ భగవంతుడు. సో ఇన్ఫాక్ట్ ఇక్కడ చెప్పింది, therefore O son of Kunti, perform your prescribed duties for his satisfaction. In that way you will always remain free from bondage. సో ఈ రకంగా అకర్మ చేసుకున్న వాడివి అవుతావు, కర్మ బంధనాత్ నుంచి విముక్తుడివి అవుతావు నువ్వు అని అంటున్నారు. సో ఇది యోగా ల్యాడర్ అన్నమాట. మామూలుగా జంతు జీవితం అనేది ఏంటి అని అంటే ఈటింగ్, స్లీపింగ్, మేటింగ్, డిఫెండింగ్. అంటే ఆహార, నిద్ర, భయ, మైథున్యం. ఈ 4 చేసేలాగుంటే మనకి ఇంకా ఇంకో జంతువుకి మధ్యన తేడానే లేదు. అవి ఆహారం తింటాయి, మనము ఆహారం తింటాం. అవి నిద్రిస్తాయి, మనము నిద్రిస్తాం. అవి కూడా దాని క్షేత్రం అనేది తయారు చేసుకుంటుంది. సో ఒక శునకం, ఒక కుక్కను తీసుకున్నారంటే అది మూత్రం పోసి దాని ఏరియాని మార్క్ చేసుకుంటుంది అనమాట. పెద్ద నుంచి పెద్ద సింహం, పులులు కూడా అవే చేస్తాయి. ఒక యూరిన్ పోసుకొని ఒక్కొక్క ఏరియా మీద అది దాని ఏరియా అనేసి మార్క్ చేసుకుంటుంది. మనుషులం ఏం చేస్తాం, దిస్ ఏరియా ఈస్ సో అండ్ సో పర్సన్ ది, ట్రెస్పాసర్స్ విల్ బి ప్రాసిక్యూటెడ్ అని చెప్పని ఇది నా ఇల్లు, ఇది నా క్షేత్రం అని మనం కూడా అదే పని చేస్తాం. నెక్స్ట్ అవి కూడా పిల్లల్ని కంటాయి, మనము పిల్లల్ని కంటాం. మరి డిఫరెన్స్ ఏంటి? జస్ట్ డిఫరెన్స్ ఏంటి అని అంటే వాటికి మనకి మధ్యన స్టాండర్డ్ అంతే. అవి ఒక ఏరియాని, ఒక కొన్ని ఎకరాల ఏరియాని అది తన ఇది సెంట్ తో మార్క్ చేసుకుంటుంది. మనం ఏంటంటే గోడలతోని మన ఏరియాని మనం మార్క్ చేసుకుంటాం. పిల్లలు అవి ఏంటి అని అంటే ఓపెన్ ఏరియాలో పుట్టిస్తాయి. మనం ఏంటి అని అంటే అలా కాకుండా ఒక క్లోజ్ హౌస్ లోని ఆ రకంగా. ఆహారం అదేంటి అని అంటే ఒక జంతువుని వేటాడుకొని తింటాయి, మనం ఏంటి అని అంటే దాన్నే వండుకొని తింటాం. అవి నిద్రిస్తాయి, మనము నిద్రిస్తాం. అవి రోడ్డు మీద లేకపోతే వీధుల్లోనే ఎక్కడో దగ్గర నిద్రిస్తాయి, లేకపోతే చెట్ల కిందనో ఎక్కడో దగ్గర. మనం ఎక్కడ అని అంటే ఒక మంచం మీద మనం నిద్రిస్తాం. అంతేగాని ఫైనలీ మనం చేసేది అదే. కాబట్టి మనకి జంతు జీవితానికి మధ్యన తేడానే లేదు. దాని నుంచి ఇంకొద్దిగా పైకి వచ్చాము అని అంటే కర్మకాండ. కర్మకాండ అని అంటే చెయ్యవలసిన విధియుక్త ధర్మాలు. దానికంటే కొద్దిగా బెటర్ ఏంటి అని అంటే సకామ కర్మం. అంటే ఏదో ఒకటి చేస్తాం మనం, కానీ దానివల్ల నాకు పేరు వస్తుంది అనేసరి. సో భగవంతునికి మిగతా దేవీ దేవతలకు పూజ చేస్తాము, కానీ ఎందుకు పూజ చేస్తాము? నాకేదో కోరికతో. లక్ష్మీదేవికి పూజ చేస్తాం ఎందుకు? లక్ష్మీదేవి విష్ణువుని సంతృప్తి పరచు తల్లి అనేసి దానికోసమే కాదు, నాకు డబ్బులు కావాలి తల్లి అని చెప్పని. సో దానికంటే బెటర్ ఏంటంటే నిష్కామ కర్మయోగం. అంటే ఏది చేసినా సరే కూడా భగవంతుని సంతృప్తి కొరకు చేసేది. నెక్స్ట్ జ్ఞాన యోగం. అంటే ఏంటి అని అంటే జ్ఞానాన్ని అర్జించుకోవడం. సో అదేంటి అని అంటే బ్రహ్మన్ రియలైజేషన్ కి ఈక్వల్ అంటది. నెక్స్ట్ అష్ట అంగ యోగం. అంటే ఒక సాధువులు, గొప్ప గొప్ప సాధువులు వారంతా చేసేది సిద్ధులు పొంది వారు చేస్తారనమాట. సో అది అష్టాంగ యోగం. అదేంటి అని అంటే పరమాత్మ స్వరూపంతో కంపేర్ చేయొచ్చు. అండ్ ఫైనల్లీ ఏంటంటే భక్తి యోగం. భక్తి యోగం అనేది ఏంటి అని అంటే కృష్ణుడి పట్ల పరిపూర్ణమైన భక్తి అనేది పొంది ఉండడం అనమాట. సో మనకి కానీ ప్రభుపాదులు వారు చెప్పేది ఏంటి అని అంటే ఇవంతా కూడా మెల్లిమెల్లిగా రావాలి అని అంటారు. కానీ శ్రీల ప్రభుపాదులు వారు చెప్పేది డైరెక్ట్ గా ఫస్ట్ చాప్టర్ నుంచే మనకు చెప్తారు. దేవాది దేవుడు శ్రీకృష్ణుడికి మనం శరణాగతి పొందాలి, హరే కృష్ణ మహామంత్రం జపం చేయాలి అని అంటారు. ఎందుకు ప్రభుపాదులు వారు చెప్తున్నారు అని అంటే ఇది ఏదైతే ఇప్పుడు ల్యాడర్ చెప్పబడి ఉన్నదో ఆ ల్యాడర్ లో మనం వెళ్ళాలి అని అంటే
కొన్ని వేల జన్మలు మనకు అయిపోతుంది అనమాట. ఇవన్నీ ఒక్కొక్కటిగా తెలుసుకొని ఆ దారిలో వెళ్ళాలంటే కొన్ని వేలాది జన్మలు కావాల్సి ఉంటుంది. కానీ ప్రభుపాదులు వారు ఇచ్చేది ఏంటి అని అంటే సింపుల్ మార్గం ఇస్తున్నారు, ఒక ఎలివేటర్ మార్గం ఇచ్చేస్తున్నారు. జంతు జీవితాల నుంచి పైకి రావాలి అని అంటే 16 మాలలు జపం చేయండి. 16 మాలలు జపం చేస్తే అప్పుడు మనం మనుషుల కిందకి పిలువబడతాం. మనం లేకపోయినా 16 మాలలు జపం చేయకుండా ఉన్నామనంటే మనం చేసేది అదే ఈటింగ్, స్లీపింగ్, మీటింగ్, డిపెండింగ్. అంటే ఆహార, నిద్ర, భయ, మైథున్యం ఆ 4 మాత్రమే చేస్తుంటాం మనం. ఆ 4 చేస్తున్నంత దాకా మనం మనుషులు కాదు, జంతువులమే. సో కాకపోతే కొద్దిగా పాలిష్డ్ జంతువు అన్నమాట. సో మ్యాన్ ఈజ్ అ సోషల్ ఎనిమల్ అంటారు. సో మనం ఒక సోషల్ ఎనిమల్ లాగా మిగిలిపోయి ఉండాలి అని అంటే వారిలాగానే మనం ఉండాలి. చీటింగ్, స్లీపింగ్, మీటింగ్, డిపెండింగ్. లేదు మనిషిగా మీరు రావాలి అనుకుంటున్నారు అని అంటే 16 మాలలు జపం చేయండి. అదే డిఫరెన్షియేటింగ్ ఫ్యాక్టర్ మనిషికి జంతువుకి మధ్యన. అదే అయిపోయినాక నెక్స్ట్ సాధన భక్తి. దానికంటే ముందు మనకి అసోసియేషన్ ఆఫ్ ప్యూర్ డివోటీస్, భక్తుల సాంగత్యంలో ఉండు. ఈ రకంగా ఉన్నామనంటే నీకు తెలుస్తుంది ఏం చెయ్యాలి ఏం చేయకూడదని. సో చాలా మంది అడుగుతారు, అంటే ప్రభుజీ మేము ఇస్కాన్ క్లాసెస్ వింటున్నాం కదా, నాన్ వెజ్ మానేమంటారా అని. నాన్ వెజ్ మానేమని ఇక్కడ ఎవరు చెప్పట్లేదు. టీ కాఫీ తాగుతున్నారు, మీరు ఏది చేస్తున్నారో చేసుకోండి, కానీ ఎనిమల్ లైఫ్ నుంచి మారాలి అంటే 16 మాలలు జపం ప్రతిరోజు చేయండి. దాని తర్వాత భక్తుల సాంగత్యంలో ఉండండి. భక్తులోనంటే నాలాంటి వారు కాదు, ఇస్కాన్ ఫుల్ టైం డివోటీ, శ్రీవాసాంగన్ ప్రభు లాంటి వాళ్ళు, నామనిష్టా ప్రభు లాంటి వాళ్ళు, అలాంటి వారితోని సాంగత్యం అంటే వారి క్లాసెస్ అవంతా వింటూ ఉండండి. మనకు తెల్లారుతున్న మంగళారతి ఒకటి ఉన్నది 4:30కి, అయిపోయినాక తెలుగు వాళ్ళ కోసం అనేసి 8:15కి ఆ రకంగా శ్రీమద్ భాగవతం ఉన్నది, శ్రీవాసాంగన్ ప్రభు తీసుకుంటారు. అలాంటి క్లాసెస్ అటెండ్ అవుతూ ఉండండి. సో అది అసోసియేషన్ ఆఫ్ ప్యూర్ డివోటీస్ అంటే. సో ఈ రకంగా ఏమవుతుందని అంటే మనకి ఏది చెయ్యాలి ఏది చెయ్యకూడదు అనేది మనకి అకార్య వ్యవస్థితం అంటారు. అంటే మనకి ఏం చెయ్యాలి ఏది చేయకూడదు అనేది తెలుస్తుంది. మనకి ఈ రకంగా మనం సాధన భక్తిలోకి వెళ్ళొచ్చు. మెల్లిగా మనం భావభక్తి, ప్రేమ భక్తి దాకా వెళ్ళిపోవచ్చు. కాబట్టి ప్రభుపాదుల వారు ఫస్ట్ 16 రౌండ్స్ అనే దాని నుంచే అతను ఇది చేస్తున్నారు, ప్రెషరైజ్ చేస్తున్నారు, ఎంఫసైజ్ చేస్తున్నారు అనమాట. సో ఇఫ్ ఎ పర్సన్ ఇస్ టూ అటాచ్డ్ టు మెటీరియల్ లైఫ్ అండ్ కెన్ నాట్ పర్ఫార్మ్ నిష్కామ కర్మయోగా, ఒకవేళ కానీ మరీ చాలా ఎక్కువ వారికి ఏంటి అని అంటే ఎవరికైనా సరే కూడా వారి దీని పట్ల అంటే వారి సాంసారిక జీవితం పట్ల వారికి ఎక్కువ అటాచ్మెంట్ ఉన్నది అని అంటే వారు నిష్కామ కర్మయోగం చేయలేరు. ఫర్ దెమ్ కృష్ణ డిస్క్రైబ్స్ ది యోగా లాడర్ ఫ్రమ్ ది లోయెస్ట్ రంగ్ అండ్ గ్రాడ్యువల్లీ మూవింగ్ హైయర్ ఫ్రమ్ కర్మకాండ టు కర్మయోగ. సో అటువంటి వారికి ఏంటి అని అంటే ఎవరికైతే చాలా అటాచ్డ్ అయిపోయి ఉంటారో, నేను ఇంకా నాన్ వెజ్ తినంది నేను ఉండలేను, లేకపోయింది నా వల్ల జపము అవంతా కాదు అంటే మరి వాళ్ళకి దారే లేదా అని అంటే లేదు, వాళ్ళకి దారి ఉండాలి. కాబట్టి అటువంటి వాళ్ళ కోసమని కృష్ణుడు ఈ కర్మకాండ నుంచి కర్మయోగ దాకా రమ్మంటున్నారు అనమాట. కాకపోతే శ్రీల ప్రభుపాదుల వారు ఏంటి అని అంటే ఇదంతా వద్దు నాయన, ఎందుకు అనవసరంగా కొన్ని వేలాది లక్షలాది జన్మలు నువ్వు వేస్ట్ చేసుకుంటావు. ఇప్పుడు ఒక తండ్రి ఎవరు మనకి అనేసి తెలుసుకోవాలి అని అంటే కొడుకు కావాలంటే ప్రతి దగ్గర డిఎన్ఏ, ప్రతి ఒక్క మనిషితోని డిఎన్ఏ టెస్ట్ చేయించుకుంటూ ఉండొచ్చు. లేదు అని అంటే సింపుల్ గా వెళ్ళి తన తల్లిని అడగచ్చు, తల్లి నేను నా తండ్రి గారు ఎవరు నాకు చెప్పండి అని. తన తల్లి చెప్తారు ఎవరు తండ్రి అనేసి. ఆ రకంగా మనమంతా ఏంటి అని అంటే భగవంతుడి దగ్గర చేరేదానికి అనంత కోటి మార్గాలు వెతుక్కుంటున్నాం. కానీ ఇక్కడ మనకి ప్రభుపాదుల వారు చాలా సింపుల్ గా ఇచ్చేశారు, భగవద్గీతలోని చాలా చాలా సింపుల్ గా ఇచ్చారనమాట. ఏ రకంగా మనం భగవంతుడి దగ్గరికి చేరుకోవచ్చు అనేసి. దానికంటే మనకి కష్టమైన మార్గం అయితే కాదు అది, దాన్ని సింపుల్ గా మనం దాన్ని పొందేయచ్చు. కానీ మనం ఏం చేస్తున్నాం, అది కాదు, మన పద్ధతిలోనే వెళ్దామని శ్రీల ప్రభుపాదుల వారు చెప్పేది సంకీర్తన యజ్ఞం చేయమని చెప్తున్నారు. జపం చేయండి, సంకీర్తన చేయండి అని అంటున్నారు. సింపుల్ గా మీరు చేరిపోవచ్చు అనేసి. ఇప్పుడు భగవంతుడు ఇంకో విషయం కూడా చెప్తున్నారు, ఇన్ ది బిగినింగ్ ఆఫ్ ది క్రియేషన్. సో ఎప్పుడైతే సృజన చేశానో అప్పుడే నేను మనుషులతో పాటు దేవీ దేవతల్ని కూడా పంపించాను నేను అని అంటున్నారు. ఎందుకు పంపించారు దేవీ దేవతల్ని అని అంటే విష్ణు కోసం అనేసని యజ్ఞం చేస్తారు అనేసని. వారు భగవంతుడు పంపించిన దేవీ దేవతల యొక్క రెస్పాన్సిబిలిటీ ఇది ఏంటి అంటే మనుషులకందరికీ కూడా యజ్ఞం అనేది ఎలా చెయ్యాలి అనేది దేవీ దేవతలు మనకి నేర్పించాలన్నమాట. సో అందుకోసం దేవీ దేవతల్ని పంపించాను అనేసని క్లియర్ కట్ ఇక్కడ భగవద్గీతలో చెప్తున్నారు 3వ అధ్యాయంలోని 10వ శ్లోకంలోని. సో ఈ రకంగా చేసే దాని వల్ల
ప్రతి ఒక్కరు కూడా ఆనందాన్ని సంతృప్తిని పొందగలరు, వారు మళ్ళీ నా ధామానికి చేరుకోగలరు అనే ఉద్దేశంతో మాత్రమే దేవీ దేవతలను నేను సృష్టించాను అని అంటున్నారు. ఈ రకంగా ఏమవుతుందని అంటే అప్పుడు దేవీ దేవతలు ఇక్కడ మనం భగవంతుని కోసం అని విష్ణువు కోసం అనేసి చేసిన యజ్ఞానికి వారు సంతృప్తి చెంది వారేం చేస్తారు అని అంటే అందరికీ కూడా మంచి జరిగేలాంటి పనులు చేస్తారు అని అంటున్నారు అనమాట. సో ఇక్కడ మనకి చెప్తున్నారు యాక్చువల్ గా భక్తి అనేది ఎక్కడి నుంచి వస్తుంది అని అంటే ఆహార శుద్ధౌ సత్వశుద్ధౌ, సత్వశుద్ధౌ ధ్రువస్మృతి స్మృతి లబ్ధే సర్వగత గ్రహాన్వితం విప్రమోక్ష అని అంటే ఏంటి అని అంటే మనం ఏ యజ్ఞం అనేది చేస్తే భగవంతుని సంతృప్తి కొరకు ఏది మనం చేసినా సరే కూడా అది యజ్ఞం అవుతుంది. ఈ రకంగా యజ్ఞం చేసేటప్పుడు ఏమవుతుంది అని అంటే మనం తినే ఆహార పదార్థాలు అవి శుద్ధీకరణ చెందుతాయి అనంట. సో శుద్ధీకరణ చెందిన తర్వాత అటువంటి వాటిని మనం స్వీకరించిన దానివల్ల మనం శుద్ధీకరణ చెందుతాము. సో మనం శుద్ధీకరణ చెందితే ఏమవుతుంది అని అంటే మనకి మెదడులో నుండే మన తెలివితేటలు అవంతా కూడా శుద్ధం అవుతుంది. అది సో ఎప్పుడైతే శుద్ధం ఇది మనస్సు, మన తెలివితేటలు, మన ఆలోచించే విధానం ఎప్పుడైతే శుద్ధీకరణ అవుతుందో అప్పుడు మనం మోక్షానికి దారిలో వెళ్తాము అనేసి అంటున్నారు. ఇవంతా కలిసి ఉంటేనే దాన్నే కృష్ణ కాన్షియస్నెస్ అంటారు, కృష్ణ చైతన్యము అని అంటారు అనమాట. అది మనకి కావాల్సింది. మనకి మెయిన్ గా ఈ వరల్డ్ లో మనం చూసినట్లయితే చాలా మందికి ఏంటి అని అంటే మెయిన్ గా వారి ఆలోచన విధానమే తప్పుగా ఉంటుంది అనమాట. వారు దేనికైనా సరే కూడా నెగటివ్ గా తీసుకుంటారు. ఏదైనా తీసుకోండి, ఆలోచన విధానమే ప్రాపర్ గా లేదు. సో ఇవాళ కాలంలో జరిగే మర్డర్స్ కానీ, రేప్స్ కానీ, లేకపోతే ఇతర ఒక్కొక్క దేశాల మీద యుద్ధము అంతా కూడా ఎందువల్ల అంటే ఆధిపత్యపు కోరు, ఇంకా వారికి ఆలోచన విధానం అనేది తప్పు, సర్వము వారిదే అనేసి భావిస్తున్నారు. కాబట్టే యుద్ధము. ఇప్పుడు ఎవరైనా సరే కూడా ఒక మగవాడు ఒక ఆడది ఒంటరిగా వెళ్తోంది అని అంటే చీకటి పూట ఆ మనిషి మైండ్ లోని ఆలోచన ఉండేది ఏంటి అని అంటే ఎలాగ అమ్మాయిని రేప్ చేయాలనే ఆలోచిస్తారు. ఎందుకు ఆలోచిస్తారు అని అంటే అతని దృష్టిలోని ఆ అమ్మాయి అతని యొక్క సొత్తు, వాళ్ళ నాన్న సంపాదించి పెట్టారు అమ్మాయిని ఇతని కోసమని అనే ఒక భావనతో ఉంటారనమాట. సో అందుకోసమని ఏమి చేసినా సరే కూడా మనకి అడ్డు చెప్పే వాళ్ళే లేరు అనే భావనతో ఉంటారు. అక్కడ ప్రాబ్లం ఏంటి అని అంటే అమ్మాయి వేసుకునే డ్రెస్సింగ్ సెన్సో లేకపోయిందా ఆ రాత్రి పూట వచ్చిందనో అదంతా కాదు. అది కూడా కంట్రోల్ చేసుకోవాల్సి ఉండొచ్చు, బట్ మెయిన్ ప్రాబ్లం అది కాదు. మెయిన్ ప్రాబ్లం ఎక్కడ అంటే వీడి మైండ్ లోనున్నది అది ఆ చెత్త. సో ఆ మైండ్ క్లీన్ కావాలి అని అంటే ఆలోచన విధానం సరిగ్గా ఉండాలి అని అంటే ప్రతి ఒక్కరు కూడా కృష్ణ కాన్షియస్నెస్ ని సీరియస్ గా తీసుకోగలచాలి. సో కృష్ణ కాన్షియస్నెస్ భక్తి దీంట్లో ఉన్నాము అని అంటే అప్పుడు ఏంటి అని అంటే మనం తినే ఆహారం శుద్ధి అవుతుంది అనమాట. మనం చేసే యజ్ఞం వల్ల అంటే మనం కృష్ణుడి కోసం అనేసి ఏది చేసినా సరే కూడా అది యజ్ఞం అనబడుతుంది. సో ఈ రకంగా మనం తినే ప్రతి ఒక్క ఆహారం కూడా శుద్ధీకరణ అవుతుంది. శుద్ధీకరణ ఆహారం వల్ల మన శరీరం శుద్ధి అవుతుంది. మన శరీరం శుద్ధి వల్ల మన ఆలోచన విధానం మారుతుంది. ఆలోచన అనేది ఎప్పటికీ కూడా మంచి ప్రాపర్ వేలో ఆలోచిస్తాం, చెడు వేలోని ఆలోచించము. కాబట్టి ఇక్కడ చెప్తున్నది ప్రభుపాదుల వారు ఏంటి అని అంటే చాలా చాలా ఇంపార్టెంట్ కృష్ణ కాన్షియస్నెస్ ఈ లోకానికి అని అంటున్నారు. ఎందుకు అని అంటే ఆలోచన విధానం ఒక సరైన మార్గంలో పెట్టుకునే దానికోసం అని. So in charge of various necessities of life, the demigods being satisfied by the performance of yajna will supply all necessities to you. సో ఈ రకంగా ఎప్పుడైతే విష్ణు సంతృప్తి చెందుతారో అప్పుడు ఆబ్వియస్లీ మిగతా దేవీ దేవతలకు కూడా సంతృప్తి చెంది మన జీవితానికి అవసరం ఉండేటి ప్రతి ఒక్కటి కూడా మనకి పంపిణీ చేస్తారు అని అంటున్నారు అన్నమాట. But he who enjoys such gifts without offering them to demigods in return is certainly a thief. సో ఈ రకంగా వారికి ఏది వచ్చినా సరే కూడా అది భగవంతుడికి మళ్ళీ నైవేద్యం పెట్టకుండా కానీ వాళ్ళు స్వీకరించారు అని అంటే వారు కేవలము దొంగ మాత్రమే అని అంటున్నారు అనమాట. కాబట్టి మనకి వచ్చిన ప్రతి ఒక్కటి కూడా మనం భగవంతుని కోసం అనేసని దాన్ని సంతృప్తిగా మనం భగవంతుడికి మనం దాన్ని అర్పించుకోగలచాలి. అర్పించుకోగలిస్తేనే అది మనం దొంగతనం చేసినట్టు అవ్వదనమాట. లేకపోయినా మనం దొంగతనం చేసినట్టే అవుతుంది. మనం అనుకోవచ్చు ఇప్పుడు నాకు ఒక 2.5 లక్షలు 3 లక్షలు నెలకు జీతం వస్తుంది అని అంటే నేను అనుకోవచ్చు ఇదంతా కూడా నేను కడిన శ్రమ అని నేను అనుకోవచ్చు. కానీ యాక్చువల్ గా అయితే నాకంటే కూడా శ్రమ పడేవారు ఇంకా తక్కువ జీతంలో ఉంటారు. మరి వాళ్ళ పరిస్థితి ఏంటి అంటే యాక్చువల్ గా
మనం పడే శ్రమ వల్ల వచ్చేదంతా కాదు ఇది. ఇదంతా కూడా ఏంటంటే భగవంతుడు మన మీద కరుణిచ్చి మనకిస్తున్నారు అంతే. అంతేగాని మనకంటే అందమైన వారు, మనకంటే బాగా శ్రమ పడేవారు, మనకంటే ఎక్కువ కష్టపడేవారు అటువంటి వారు కూడా ఉన్నారు లోకంలోని. కానీ మనకే ఎందుకు చూస్ చేశారు అని అంటే భగవంతుడు ఇదంతా కూడా భగవంతుడు మన పూర్వ కర్మ కోసమని, వాటి కోసం అనేసి ఫలితంగా మనకి ఇస్తున్నారు. మనం దీన్ని మళ్ళీ భగవంతుడికే అర్పించుకోవాలి. ఏదైనా సరే కూడా మనకి భగవంతుడి దగ్గర నుంచి వచ్చింది, మనం భగవంతుడి దగ్గరికి మళ్ళీ అర్పించుకోవాలి. అర్పించుకున్నామని అంటే అది కూడా యజ్ఞమే అవుతుంది అని అంటున్నారు. ఇప్పుడు ఇక్కడ చెప్తున్నారు యజ్ఞ శిష్టాసనాసంతో ముచ్చంతే సర్వకిల్ విషయ భుంజతే అగం పాప ఏ పచంత ఆత్మ కారణ. సో మనం ఏంటి అని అంటే ది డివోటీస్ ఆఫ్ లార్డ్స్ ఆర్ రిలీజ్ ఫ్రమ్ ఆల్ కైండ్స్ ఆఫ్ సిన్స్. సో భక్తులు మాత్రం అన్ని రకాల పాపాల నుంచి వారు విముక్తులైపోయి ఉంటారు. వారు కనిపించేదానికి పాపం చేస్తున్న వారు లాగా అవ్వచ్చేమో కొన్నిసార్లు, కానీ వారు యాక్చువల్గా అన్ని పాపాల నుంచి విముక్తులైపోయారు. వారు కూడా మనలాగానే, భక్తులు కూడా మనలాగానే ఆహారం స్వీకరిస్తారు. కానీ వారు తినే ఆహారానికి వారికి కర్మబంధనాలు ఉండదు, కానీ మనం తినే ఆహారానికి మాత్రం మనకు కర్మబంధనాలు ఉంటుంది. ఎందుకు వారికి ఉండదు అని అంటే ఇక్కడ అది కూడా చెప్పేశారు. బికాస్ దే ఈట్ ఫుడ్ విచ్ ఈస్ ఆఫర్డ్ ఫస్ట్ ఫర్ సాక్రిఫైస్. వారు ఏది తినినా సరే కూడా దాన్ని ముందు భగవంతుడికి అర్పించుకొని తింటారు. ఈ రకంగా అర్పించుకొని తినిన దాని వల్ల వారికి అన్ని పాపాల నుంచి విముక్తులైపోయారు అని అంటున్నారు అన్నమాట. అదర్స్ హూ ప్రిపేర్ ఫుడ్ ఫర్ పర్సనల్ సెన్స్ ఎంజాయ్మెంట్ వెరీలీ ఈట్ సిన్ ఓన్లీ. మిగతా వారు ఎవరైతే వారి జిహ్వా చాపల్యం కోసం అని, ఈ రోజు మనం రసగుల్లాలు చేసుకుందాం, ఈ రోజు గులాబ్ జామున్ చేసుకుందాం, నాకు అది తినాలని ఉంది అని ఎవరైతే అనుకొని వారి జిహ్వా చాపల్యం కోసం, వారి నాలిక రుచి కోసం మాత్రమే ఎవరైతే వండుకొని తింటారో వారు కేవలం అంటే కేవలం పాపమే తింటున్నారు అనేసి ఇక్కడ కృష్ణుడు చెప్తున్నారు. కానీ ఆన్ అదర్ హ్యాండ్ వారు ఏది చేసినా భగవంతుని సంతృప్తి కొరకు చేసి భగవంతుడికి నైవేద్యం పెట్టుకొని అదే రసగుల్లా అదే గులాబ్ జామున్ తినండి, పాపం ఉండదు మీకు అని అంటున్నారు అన్నమాట. ఎందుకు? అది యజ్ఞం అయినట్టుగా అయిపోతుంది అనమాట, యజ్ఞమే అయిపోతుంది. అది అన్నాద్ భవంతి భూతాని పర్జన్యాదన్న సంభవ యజ్ఞాద్ భవంతి పర్జన్యో యజ్ఞ కర్మ సముద్భవ. సో అన్నాద్ భవంతి భూతాని, ప్రతి ఒక్క జీవులకి కూడా అన్నం అనేది, ఆహారం అనేది కావాలి. అది ఎక్కడి నుంచి సంభవిస్తుంది అని అంటే వర్షం వల్లనే సంభవిస్తుంది అది. సో వర్షం వల్ల అన్నం అనేది లభిస్తుంది. కానీ ఆ వర్షం ఎక్కడి నుంచి వస్తుంది అని అంటే యజ్ఞం వల్లనే ఆ వర్షం అనేది వస్తుంది. మరి యజ్ఞం అంటే ఏంటి అని అంటే మనకిచ్చిన విధియుక్త ధర్మాలని మనం పాటించుకోవడం అనేదే అదే యజ్ఞం అని అంటారు అని అంటున్నారు ఇక్కడ. మరి ఇక్కడ విధియుక్త ధర్మములు అని అంటే మనం ఏ కర్మని మనం చేసుకున్నా సరే కూడా భగవంతుని సంతృప్తి కొరకు మనం ఏది చేసినా సరే కూడా, ఫర్ ఎగ్జాంపుల్ మనం ఈ రోజు ఆఫీస్కి వెళ్ళాలి. ఆఫీస్కి వెళ్ళినప్పుడు మనం అది భగవంతుడి కోసం చేసే పని అవుతుందా, మన స్వకర్మ కోసం మనం చేసింది అవుతుందా అంటే డిపెండ్స్. మీరు వచ్చిన డబ్బుల్ని, జీతాన్ని మీరే ప్యాషనేట్ గా ఎంజాయ్ చేయాలి అనుకుంటున్నారంటే అది కేవలం కర్మే అవుతుంది. కానీ అదే మీరు కానీ వచ్చిన ధనంలోంచి కొంత భాగమైన మందిరానికి డొనేషన్ ఇస్తాను అని అనుకొని వచ్చిన డబ్బుల్ని, ఈ మంత్ నాకు ఎక్కువ వచ్చింది సో ఎక్కువ ఇస్తాను ధనం నేను భగవంతుడికి. సో ఆ రకంగా సో మనిషికి జీతం పెరిగినప్పుడు పెరగాల్సింది స్టాండర్డ్ ఆఫ్ లివింగ్ కాదు, స్టాండర్డ్ ఆఫ్ గివింగ్. సో స్టాండర్డ్ ఆఫ్ గివింగ్ అంటే ఎవరికి గివింగ్? మందిరానికి దానం చేయడం అనేది. సో ఈ రకంగా లేకపోతే ఏది వచ్చినా సరే కూడా భగవంతుడి సంతృప్తి కొరకు నేను చేస్తాను అని అనుకొని వారు చేసేదాన్ని యజ్ఞం అంటారు. ఈ రకంగా యజ్ఞం వల్లనే వారికి ఏంటి అని అంటే వారికి ఇది సంభవిస్తుంది, యజ్ఞం అనేది అవ్వబడుతుంది అనమాట. అది వారు చేసుకున్న కర్మల బట్టి యజ్ఞం అనేది అవ్వబడుతుంది. భగవంతుని సంతృప్తి కొరకు చేసిన దాన్ని యజ్ఞం అంటారు. ఈ యజ్ఞం వల్ల వర్షాలు పడుతుంది, వర్షాల వల్ల అన్నం అనేది దొరుకుతుంది అని అంటున్నారు. ఇది యాక్చువల్గా మనం కూడా చదువుకుంటాం వాటర్ సైకిల్ అనేసి అని. సో నీళ్ళంతా కూడా ఎండిపోయి వానల్లాగా అవుతుంది, అది క్లౌడ్స్ ప్రెసిపిటేట్ అయ్యి మనకు వానల్లాగా పడతాయి, ఆ వానల నుంచి మనకి అన్నం వస్తుంది అని అంటారు. కానీ యాక్చువల్గా ఆ వాటర్ సైకిల్ అనేది కూడా ఇక్కడి నుంచే తీసుకున్నారు, భగవద్గీతలో నుంచే. దీన్ని సైకిల్ ఆఫ్ సాక్రిఫైస్ అంటారు. భగవంతుడి నుంచి వేదాలు వచ్చాయి, వేదాల నుంచి మనకి యాక్చువల్గా ఇక్కడ చెప్పబడిన కర్మ ఏది అని అంటే మన ఆఫీస్ వర్క్ గురించి, ఆ కర్మ గురించి చెప్పబడలేదు. ఇక్కడ ఏంటి అని అంటే మామూలుగా మనిషి కలియుగంలో ఏంటి అని అంటే కలశూద్ర సంభవాః సంస్కారాత్ భవేద్ ద్విజః బ్రహ్మజానాతి ఇది బ్రాహ్మణ. అంటే కలియుగంలోని ప్రతి ఒక్కరు పుట్టుక నుంచి శూద్రులే, కానీ వారి యొక్క సంస్కారం బట్టి, వారు ఏ దీంట్లో అయితే గుణంలో ఉన్నారో దాన్ని బట్టి వారు ఏదర్ క్షత్రియుల, వైశ్యుల, శూద్రుల, బ్రాహ్మణుల అనేది డిసైడ్ అవుతుంది. వారికి దీంట్లోని వేదాల్లోని ఇవ్వబడి ఉన్నదనమాట. ఒక్కొక్కరికి కూడా వారి వారి విధియుక్త ధర్మాలు ఇవ్వబడి ఉన్నదనమాట. క్షత్రియులు ఏం చేయాలి, వైశ్యులు ఏం చేయాలి, అలాగే శూద్రులు ఏం చేయాలి, బ్రాహ్మణులు ఏం చేయాలి
అనేది వారి గుణాలు బట్టి అది డిసైడ్ అవుతుంది, జన్మ నుంచి కాదు. సో ఈ రకంగా వారు వారి విధియుక్త ధర్మాలు చేసుకుంటే దాన్నే యజ్ఞం అంటారు. యజ్ఞం వల్ల వర్షం సంభవిస్తుంది, వర్షం వల్ల ధాన్యం వస్తుంది. ఆ ధాన్యాన్ని మళ్ళీ ఆహారం లాగా చేసి మనం భగవంతుడికి నైవేద్యం పెట్టాలి అని అంటున్నారు అనమాట. సో ఈ రకంగా చేసుకుంటే దీన్ని సైకిల్ ఆఫ్ సాక్రిఫైస్ అంటారు. Regulated activities are prescribed in the Vedas and the Vedas are directly manifested from the Supreme Personality of Godhead. సో మనకి కర్మములు ఏం చేయాలి అనేది వేదంలో ఇవ్వబడ్డది. వేదాలు వచ్చింది కూడా భగవంతుడి నుంచే, కృష్ణుడి నుంచే వచ్చింది అని అంటున్నారు అనమాట. Consequently, the all-pervading transcendence is eternally situated in acts of sacrifice. కాబట్టి మనము భగవంతుడికి యజ్ఞం చేసే దాన్ని బట్టే మనకి ఫలితం అనేది లభిస్తుంది అని అంటున్నారు. కాకపోతే ఎవరైతే ఈ రకంగా చేయకుండా యజ్ఞం అనేది చెయ్యరో వారు ఏంటి అని అంటే పూర్తిగా పాపపూరితమైన జీవితాన్నే వారు వ్యతీతం చేస్తున్నారు అని అంటున్నారు అనమాట. అటువంటి వారి జీవితం ఉద్దేశం అనేది లేకుండా పోతోంది అంటున్నారు. నెక్స్ట్ కర్మకాండ, కర్మయోగ అనే దానికి సరైన ఎగ్జాంపుల్ ఎలాగా అని అంటే, నిష్కామ కర్మయోగి మే కంక్లూడ్ మై ప్రిస్క్రైబ్డ్ డ్యూటీస్ ఆర్ మెంట్. ఇప్పుడు అనుకోవచ్చు, నిష్కామ కర్మయోగి అనుకోవచ్చు, నేను ఏది చేసినా భగవంతుని సంతృప్తి కొరకు చేయాలి కదా, మరి అలాంటప్పుడు నాకు దానివల్ల ఏ ఉపయోగం నేను కోరుకోవటం లేదు, కాబట్టి నాకు ఈవెన్ స్వర్గలోకానికి వెళ్ళాలని కూడా లేదు. మరి అలాంటప్పుడు నేనెందుకు ఈ కార్యములంతా చేయాలి? ఏదైతే నాకు భవబంధనంలో నుంచి నాకు విముక్తిని ఇచ్చేలాంటి పనులు ఉంటుందో అది చేస్తాను. నేను ఏ కర్మనైనా సరే నేను ఎందుకు చేయాలి అసలు అని అనుకోవచ్చు. సో దానికి కూడా ఇక్కడ భగవంతుడు చెప్తున్నారనమాట, మనకి ఈవెన్ అటువంటి వారు కూడా కర్మని చేయాల్సిందే అని అంటున్నారు అనమాట. ఇన్ ది ఫాలోయింగ్ వర్సెస్ కృష్ణ ఎక్స్ప్లెయిన్స్ why one freed from material desires should nevertheless perform his duties. సో ఎవరైతే కంప్లీట్ గా భవబంధనాల నుంచి విముక్తులు అయిపోయారో అటువంటి వారు కూడా వారి విధియుక్త ధర్మాలని చెయ్యాలి అని అంటున్నారు. సో ఎందుకు అని అంటే, బట్ ఫర్ వన్ హూ టేక్స్ ప్లెజర్ ఇన్ ది సెల్ఫ్, whose human life is one of self-realization and who is satisfied in the self only, fully satiated, for him there is no duty. ఎవరైతే ఆత్మ సాక్షాత్కార జ్ఞానం తెలుసుకున్నారో నేను ఈ శరీరాన్ని కాదు, నేను ఆత్మని అనేసని. రెండో విషయం, ఎవరైతే ఇది కూడా తెలుసుకున్నారో నా హృదయంలోని పరమాత్మ ఉన్నారు, పరమాత్మకి సంతృప్తి చేసేలాంటి పనులు మాత్రమే నేను చేస్తాను అని అనుకునే వారికి యాక్చువల్ గా ఏ రకమైన కర్మ సిద్ధాంతం వారికి కట్టుబాటు అనేది లేదంట. వారికి ఏ రకమైన కర్మలు చేయవలసిన అవసరం లేదు అని అంటున్నారు. సో a self-realized man has no purpose to fulfill in the discharge of his prescribed duties, nor he has any reason not to perform such work. వారికి యాక్చువల్ గా చేయవలసిన అవసరం కూడా లేదు, కానీ వారు చేయాలనుకుంటే కూడా వారి విధియుక్త ధర్మాలను వారు చేయొచ్చు అని అంటున్నారు. ఇది కొద్దిగా అర్థం చేసుకోవడానికి కొద్దిగా కష్టం. అంటే ఒక పక్కన చేయాలి అని అంటున్నారు, ఇంకో పక్కన చేయొద్దు అని అంటున్నారు. అంటే ఏంటి అని అంటే, వారికి యాక్చువల్ గా ఎవరైతే ఆత్మ సాక్షాత్కార జ్ఞానం తెలుసుకున్నారో వారికి కర్మ చేయవలసిన అవసరం లేదు, కానీ వారు చేసేది ఎందుకు చేయాలి అని అంటే ఇతరుల ముందు వారు శ్రేష్ఠులుగా వారు ఉండాలి, వారు చేసినట్టుగానే మిగతా వారు కూడా పాటిస్తారు. కాబట్టి వారు ఎప్పటికీ కూడా వారి విధియుక్త ధర్మాలను చేయాలి. ఇవాళ కాలంలో చూడండి, సినిమా యాక్టర్స్ వాళ్ళు ఏంటి అని అంటే యాక్చువల్ గా వాళ్ళ లైఫ్ లో వాళ్ళు ఎలా ఉంటారో తెలియదు, కానీ సినిమా స్క్రీన్ మీదకి వచ్చి ఒక సిగరెట్ వెలిగించుకొని వాళ్ళు వెలిగిస్తూ ఉండేసరికి అది చూసి చాలా మంది ఇన్స్పైర్ అయిపోతారనమాట. అబ్బో, నా ఫేవరెట్ హీరో ఇలా చేస్తున్నారు, నేను కూడా ఇలాగే చేస్తాను అని. అదేదో ఒక సినిమా వచ్చింది, దాంట్లో అంతా వైలెన్స్ గురించి ఇచ్చున్నారు, గన్నులు పట్టుకొని షూట్ చేసేది అది. సో అలాంటి సినిమాని చూసి ఆ సినిమాకి వచ్చిన ఒక వ్యక్తి ఏం చేశాడంటే ఆయన కూడా గన్ను కొనుక్కొని వచ్చాడు. ఆయనకి ఎవరో అల్లరి చేసేసరికి ఆయన షూట్ చేసేసాడు. ఆయన ఏమనుకున్నాడు, ఫిల్మ్స్ లోనంటే హీరోలు వాళ్ళు ఎంత మందిని లక్షల మందిని షూట్ చేసినా సరే కూడా వాళ్ళని అరెస్ట్ చేయరు, వారంటే భయమే ఉంటుంది. కానీ నిజ జీవితంలోని ఈయన కూడా హీరోలాగా అవుదామని అనుకున్నాడు, కానీ వెంటనే ఈయన్ని జైలుకి పట్టుకెళ్లారు, పిచ్చగొట్టుడు కొట్టారు. ఆయన మామూలు అవసరం ఆయనకి అది. సినిమాలు అటన్నిటిని చూసి అంత రెచ్చిపోవాల్సిన అవసరం లేదు. కాకపోతే ఇక్కడ ఏంటి అని అంటే అండర్లైన్ పాయింట్, మనం ఎంతో మందిని చూసి ఇన్స్పైర్ అయిపోతున్నాం, మనల్ని చూసి ఎంతో మంది ఇన్స్పైర్ అవుతూ ఉంటారు. కాబట్టి మనం చేసే ప్రతి ఒక్క కర్మలో కూడా ఎలా ఉండాలి అని అంటే అది ఇతరులకి మనం ఒక శ్రేష్ఠుల్లాగా ఉండగలచాలన్నమాట. మనల్ని చూసి వారు ఫాలో అవ్వగలిచే వాళ్ళలాగా ఉండాలి మనం. కాబట్టి ఇక్కడ చెప్తున్నారనమాట, అటువంటి వారు
వారికి విధియుక్త ధర్మం అనేది లేకపోయినా సరే కూడా స్టిల్ వారు అందుకోసమని శ్రేష్ఠులు కాబట్టి వారు కర్మని చేసేదానికి వారు బద్ధులు అని అంటున్నారు అన్నమాట. Therefore, without being attached to the fruits of activities, one should act as a matter of duty. కాబట్టి ఖచ్చితంగా ప్రతి ఒక్కరు కూడా ఆ కర్మ చేసిన దాని వల్ల నుంచి వారికి ఏం వస్తుంది అనేది ఆలోచన పక్కన పెట్టి వారి కర్మని వారు చేసుకోవాలి. ఫార్ బై వర్కింగ్ వితౌట్ అటాచ్మెంట్ వన్ అటైన్స్ సుప్రీం. సో వారు ఈ రకంగా వారి కర్మకి ఫలితాన్ని ఆశించకుండా వారు ఏదైతే కర్మం చేస్తూ ఉంటారో ఈ రకంగా వారు భగవంతుణ్ణి వారు చేరుకుంటారు అని అంటున్నారు అనమాట. ప్రూఫ్ ఏమైనా ఉన్నదా? ఎవరైనా ఈ రకంగా చేరుకున్నారా అంటే ఎస్. కింగ్స్ సచ్ as జనక, ఇక్కడ కృష్ణుడే చెప్తున్నారు, జనక మహారాజ్ కూడా గోలోకాన్ని చేరుకున్నారట. ఎందుకోసం అని అంటే కేవలం ఆయన కర్మ సిద్ధాంతాన్ని పాటిస్తూ, ఆయన భగవంతుడు, ఆయన ఒక రాజ ఋషి, ఆయన భక్తిలో ఉండేవారు. కానీ అయినప్పటికీ కూడా ఆయన ఏంటి అని అంటే ప్రాపర్ డివోషన్ లో ఉంటూ ఆయన ఏంటి అని అంటే ఏ కర్మని చేసినా భగవంతుని సంతృప్తి కొరకు మాత్రమే చేసేవారు, కానీ కర్మని చేసేవారు, దాని ఫలితం గురించి ఆశించేవారు కాదు. మీకు అందరికీ తెలిసిన స్టోరీయే. అక్కడ జనక మహారాజ్ చాలా గొప్ప భక్తుడు. శ్రీరామచంద్ర ప్రభు ఎంత గొప్ప భక్తుడో, ఎంత పెద్ద రాజో అంతే పెద్ద రాజు కూడా జనక మహారాజ్ కూడా. కానీ అతనికి ఆ దేశంలోని కరువు వచ్చేసింది. కరువు వచ్చినప్పుడు నేను రాజుని, నేను నాగలి దున్నడం ఏంటి అన్నట్టుగా ఆయన ఆలోచించలేదు. కర్మని చేద్దాం, ఫలితాన్ని భగవంతుడికి విడిచిపెట్టద్దామని నాగలి తీసుకొని ఆయన దున్నుతూను అప్పుడు అక్కడ సీతాదేవి వారికి దొరికారనమాట. ఈ రకంగా తన జీవితం అంతా కూడా ఆయన ఏంటంటే గొప్ప రాజఋషి చేసిన కర్మ అంతా కూడా కేవలం భగవంతుని సంతృప్తి కొరకే చేశారు. దేని నుంచి ఫలితం ఆయన ఆశించలేదనమాట. ఫలితాన్ని అంతా కూడా భగవంతుడికే విడిచిపెట్టేశారు. ఆయనకి ఏమైనా దానివల్ల లభిస్తుందా? ఓకే. లభించదా? అయినా ఓకే. భగవంతుని కోసం విడిచిపెట్టేశారనమాట. ఇది చేయడం చాలా కష్టం ఇది, బట్ స్టిల్ చేశారు. ఈ రకంగా మనం కూడా దాని ఫలితాన్ని భగవంతుడి మీదకే విడిచిపెట్టాము అని అంటే అది అకర్మ కిందకే వస్తుంది అని అంటున్నారు. ఈ రకంగా పెద్ద జనక మహారాజులు వారు ఈ రకంగా సంపాదించారు అనేసి అని అంటున్నారు అనమాట. సో యద్యదాచరతే శ్రేష్ఠస్తత్త దేవతరో జనస్యత్ ప్రమాణం కురితే లోకస్తద్ అనువర్తతే. కాబట్టి నువ్వు కూడా అర్జున ఒక గొప్ప వ్యక్తిలాగా, ఒక శ్రేష్ఠుడిలాగా నువ్వు కర్మని చెయ్యి. ఎందుకంటే నీ కర్మని చూసి చాలా మంది నిన్ను ఫాలో అవుతారు, వారు కూడా నీలాగే ఉత్తమమైన పనులు చేయాలనుకుంటారు. కాబట్టి నువ్వు కూడా అకర్మ చెయ్యి అని అంటున్నారు అనమాట. కానీ ఇక్కడ భగవంతుడు చెప్తున్నారు, ఇక్కడ భగవంతుడు మాత్రం ఏ కట్టుబాటుల్లోని లేరు అనేసి. ఓ సన్ ఆఫ్ పృథ, దేర్ ఇస్ నో వర్క్ ప్రిస్క్రైబ్ ఫర్ మీ విత్ ఇన్ ఆల్ ది 3 ప్లానెటరీ సిస్టమ్స్. ఈ ముల్లోకాల్లోని కృష్ణుడు చేయవలసిన విధియుక్త ధర్మం అంటూ ఏదీ లేదంట. కానీ నార్ ఐఎమ్ ఇన్ వాంట్ ఆఫ్ ఎనీథింగ్, నాకేదో కావాలని కూడా లేదు. నార్ ఐ హ్యావ్ నీడ్ టు అబ్టైన్ ఎనీథింగ్, నాకు ఇది కావాలి అనే కోరిక కూడా నాకు లేదు. నాకు కావాల్సిన వస్తువు కూడా అలాంటిది ఏమీ లేదు. అండ్ యెట్ ఐఎమ్ ఎంగేజ్డ్ ఇన్ మై ప్రిస్క్రైబ్ డ్యూటీస్, కానీ నేను కూడా నా విధియుక్త ధర్మాలను నేను పాటిస్తున్నాను. ఎందుకు పాటిస్తున్నారు అని అంటే ఇఫ్ ఐ ఎవర్ ఫెయిల్డ్ టు ఎంగేజ్ ఇన్ కేర్ఫుల్లీ పర్ఫార్మింగ్ ప్రిస్క్రైబ్ డ్యూటీస్ ఓ పార్థ, సర్టన్లీ ది మెన్ వుడ్ ఫాలో మై పాత్. సో ఒకవేళ కానీ కృష్ణుడు అతను చేయవలసిన విధియుక్త ధర్మాలని పాటించకుండా ఉన్నారు అని అంటే ఎవరైతే కృష్ణుణ్ణి అతని యొక్క ఆదర్శంగా భావిస్తారో వారందరూ కూడా ఏంటి అని అంటే ఖచ్చితంగా కృష్ణుడిలాగానే మనం కూడా ఉందాము అని అనుకుంటారు. కాబట్టి వారేంటి అని అంటే కృష్ణుడిని ఫాలో అవుతూ ఉంటారు. వారు కూడా ఈ రకంగా చెడు దీంట్లోనే దారిలోనే వెళ్ళిపోతారు, కర్మని చేయకుండా ఉంటారు. కాబట్టి నాకు ఏ రకమైన కర్మ బంధనాలు లేనప్పటికీ కూడా నేను నా విధియుక్త ధర్మాలను నేను నిర్వర్తిస్తున్నాను అని కృష్ణుడు చెప్పారు. ఈవెన్ మనకి కూడా చూడండి, ఫిల్మ్ యాక్టర్స్ కొంతమంది ఏంటి అని అంటే గుట్కాలు అలాంటి వాటన్నిటిని కూడా వాళ్ళు ఎండోర్స్ చేస్తున్నారు అడ్వర్టైజ్మెంట్స్ కి. అందుకోసం ఇవాళ కాలంలో జనాలు కూడా ఏంటంటే కొద్దిగా వారు కూడా జాగరూకత అనేది వచ్చింది. కాబట్టి వాళ్ళు ఏంటి అని అంటే ఇలాంటి వాళ్ళు మాకు వద్దు, అసలు వీళ్ళు మా హీరోస్ కాదు, వీళ్ళు జస్ట్ యాక్టర్స్. హీరోస్ ఎవరు అని అంటే ఎవరైతే ప్రాపర్ గా ఆదర్శంగా నడుచుకుంటారో, ఇతరులకి మంచి చేస్తారో అటువంటి వారు హీరోస్. అంతేగాని మిగతా వాళ్ళందరూ కూడా ఎవరైతే స్క్రీన్ మీదకి వచ్చి సిల్వర్ స్క్రీన్ మీద సిగరెట్లు తాగుతూ ఉంటారో, గుట్కాలు తింటూ ఉంటారో, వారి ఆరోగ్యాన్ని మాత్రం వాళ్ళు కాపాడుకుంటూ ఉంటారు, బయట వాళ్ళ ఆరోగ్యం గురించి వాళ్ళు పట్టించుకోరు అనే వాళ్ళు హీరోస్ కాదు, వాళ్ళు కేవలం యాక్టర్స్. అది కూడా 3rd రేటెడ్ యాక్టర్స్. అలాంటి వాళ్ళు మాకు అవసరం లేదు అనేసని ఇవాళ కాలంలో జనాలు కూడా వాళ్ళందరినీ కూడా వెలవేస్తున్నారు అనమాట. సో ఇక్కడ భగవంతుడు చెప్తున్నారు, నన్ను చూసి చాలా మంది
ఇన్స్పైర్ అవుతూ ఉంటారు, వారు నన్నే ఆదర్శంగా తీసుకుంటూ ఉంటారు. కాబట్టి వారి కోసమైనా సరే కూడా నేను నా విధియుక్త ధర్మాలను నేను చెయ్యాలి అని అంటున్నారు అన్నమాట. ఇఫ్ ఐ డు నాట్ పర్ఫార్మ్ మై ప్రిస్క్రైబ్ డ్యూటీస్, ఆల్ దిస్ వరల్డ్స్ వుడ్ బి పుట్ టు రూయినేషన్. అంతేకాదు, నేను నా విధియుక్త ధర్మాలను నేను చేయకపోతే మొత్తం సమగ్ర విశ్వమే నాశనం అయిపోతుంది అని అంటున్నారు. ఐ వుడ్ బి ది కాజ్ ఆఫ్ క్రియేటింగ్ అన్వాంటెడ్ పాపులేషన్. అప్పుడేమవుతుంది అని అంటే వర్ణ సంకరం అనేది వస్తుంది. ఆ వర్ణ సంకరానికి కారకుడు ఎవరు అవుతారు అని అంటే నేను అవుతాను అప్పుడు. అండ్ ఐ వుడ్ దేర్ బై డెస్ట్రాయ్ ది పీస్ ఆఫ్ ఆల్ లివింగ్ బీస్. సో అందరి సామాజిక శాంతిని భంగం చేసిన వాడిని అవుతాను నేను. కాబట్టి తప్పదు, నేను నా విధియుక్త ధర్మాలను నేను నిర్వర్తించాల్సిందే అనేసి అని అంటున్నారు అనమాట. An ignorant person, as the ignorant perform the duties with attachments to results, the learned may similarly act, but without attachment, for the sake of leading the people on the right path. సో ఒక తెలివి తక్కువ వారు చేసే ప్రతి కర్మలోని నాకేంటి అని ఆలోచిస్తూనే చేస్తారు. కానీ తెలివి ఉండేవారు వారు చేసే కర్మలనంతా కూడా ఎలా ఉంటుంది అని అంటే దాని మీద వారు ఎటువంటి వ్యామోహం పెట్టుకోరు దాని యొక్క రిజల్ట్స్ పైన. అదంతా కూడా రిజల్ట్స్ ని భగవంతునికే విడిచిపెట్టేస్తారు. కానీ ఎందుకు మరి చేస్తారు? రిజల్ట్స్ లేనప్పుడు, రిజల్ట్స్ పట్టించుకోనప్పుడు మరి ఎందుకు కర్మని చేస్తారు అని అంటే అందరినీ సరైన మార్గంలో పెట్టే దానికోసమని వారు చేస్తారు అని అంటున్నారు అన్నమాట. So as not to disrupt the minds of ignorant men attached to the fruitive results of prescribed duties. ఇప్పుడు మరి అలాంటప్పుడు ఎవరైతే నాకేంటి అని అంటారో అటువంటి వారిని మార్చాలి అని అంటే ఒక తెలివైన వారు ఏం చేయాలి అని అంటే వారిని ఇమ్మీడియట్ గా కర్మని ఆపేయి, నువ్వు చేస్తున్న కర్మలు చెడు, అది ఆపేయి నువ్వు అనేసి అనకూడదు. కాకపోతే వాళ్ళకి చేయాల్సింది ఏంటి అని అంటే మెల్లిమెల్లిగా వారిని భక్తి మార్గానికి వారిని ఇంట్రడ్యూస్ చేయాలి అని అంటున్నారు. ఈ రకంగా చేస్తే ఏమవుతుందని అంటే వారు మెల్లిమెల్లిగా తెలుసుకుంటారు ఏది సరైన మార్గం అనేసని. ఆ రకంగా వారు సరైన మార్గంలోకి వారు వెళ్తారు. సరైన మార్గంలోకి వెళ్ళిన దాని వల్ల వారు మెల్లిమెల్లిగా చెడు కార్యక్రమాలను విడిచిపెడతారు అని అంటున్నారు అనమాట. కాబట్టి సడన్ గా మనం ఎవరిని కూడా మార్చేదానికి ప్రయత్నించకూడదు. ఇప్పుడు ఆలోచించండి ఒకసారి, మీరందరూ కూడా గత కొంతకాలంగా వస్తున్నారు మందిరానికి, లేకపోతే ఆన్లైన్ లోని భగవద్గీత నేర్చుకుంటున్నారు. నేను ఫస్ట్ లోనే నేను చెప్పేశాను, నాన్ వెజ్ మానేయాలి, మీరు టీ కాఫీలు మానేయాలి, ఆనియన్ గార్లిక్ మానేయాలి, అన్ని మానేయాలి అని అంటే అన్నిటికంటే ఈజీగా ఏది ఉంటుందని అంటే మానేయడం అంటే టీ కాఫీ కాదు, ఆనియన్ గార్లిక్ కాదు, నాన్ వెజ్ అవి కాదు. అన్నిటికంటే ఈజీగా మానేయడం ఏది అని అంటే ఈ క్లాస్ అటెండ్ అవ్వడం అనేది మానేయడం అన్నిటికంటే ఈజియెస్ట్. రారు క్లాసులకి, ఉపయోగం ఏముంటుంది? కాబట్టి ఈ రకంగా కాకుండా జపం చేయమని చెప్పని ప్రభుపాదుల వారు అదే చెప్పారు. 16 మాలలు వీలంత దాకా జపం చేయండి. సో 16 మాలలు ఎంత త్వరగా వచ్చేదానికి ప్రయత్నిస్తారో అంత మంచిది. దాని తర్వాత నెక్స్ట్ డివోటీస్ తో పాటు అసోసియేషన్ క్లాసులు అటెండ్ అవుతూ ఉండండి. ఆ రకంగా మీరు తెలుసుకుంటారు అని అంటున్నారు. ఓకే, సో ఇక్కడతోని మనం విరామం తీసుకుందాము.